އެއްބައިވަންތަކަމާ އުޚުއްވަތްތެރިކަން ފާހަގަކުރުމުގެ ގޮތުން، އެދުވަހު އަޅުމެންނާ ދިމާވި ނޫނީ އެދުވަހު ކާރިސާގެ ކަންތައްތައް ކުރިއަށް ދިޔަ ގޮތާ، އަދި ފާއިތުވި 21 އަހަރު ރާއްޖެ ކާރިސާއަކަށް ތައްޔާރުވުމަށް ކުރަމުން ގެންދިޔަ މަސައްކަތްތަކުގެ ވާހަކަ އަޅުގަނޑު މި ޕެނަލް ޑިސްކަޝަންގަ ވާހަކަ ދައްކާލަން ބޭނުންވަނީ. އަދި މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަން އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ މި ދާއިރާއިން ފާއިތުވި 21 އަހަރު ދުވަހު ތެރޭގަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ، އަދި އަޅުމެން މި ކިޔާ ފަސްޓް ރެސްޕޮންޑަރސް ނުވަތަ ކާރިސީ ހާލަތެއް ދިމާވެއްޖެ ހާލަތެއްގަ އެންމެ ފުރަތަމަ ހަރަކާތްތެރިވާ ފަރާތްތައް. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް ހިސާން ހަސަން. ދެން މި އިންނެވީ އެމްއެންޑީއެފްގެ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ޕްރިންސިޕަލް ޑައިރެކްޓަރ ކާނަލް މުޙައްމަދު ނަދީމް އިބްރާހިމް. ދެން މި އިންނެވީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް ޢަބްދުﷲ ޝަރީފް، އަދި ދިވެހި ރެޑް ކްރެސެންޓްގެ ސެކްރެޓަރީ ޖެނެރަލް އަޙްމަދު ޝާބިން. ހަތަރު ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު މި ފާހަގަ ކުރިހެން 21 އަހަރަށް ފަހު އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. 21 އަހަރަށް ފަހު މި ރާއްޖޭގެ މި ހާލަތު ބަދަލުވެއްޖެ. އޭރުގެ އޮތް ހާލަތު 2004 ވަނަ އަހަރު ސުނާމީ ހާދިސާ ކުރިމަތިވި އޮތް ހާލަތެއް ނޫން މިހާރު މިއޮތީ. އަޅުގަނޑު ފަށަން ބޭނުންވަނީ އޭރުގެ ހާލަތު. އޭރުގެ ހާލަތު އެއްގޮތް، އޭރު އަޅުމެން ކާރިސީ ހާލަތަކަށް ތައްޔާރުވެފަ އޮތްވަރު ނޫނިޔާ އެކަމަށް އަޅުމެން މި ތައްޔާރުވެފަ އޮތްވަރު އެނގޭ މިންވަރު. އަޅުގަނޑު ފަށަން ބޭނުން ހިސާން. ހިސާނަކީ މި ދާއިރާގެ ފާއިތުވި 21 އަހަރު ދުވަހު ތެރޭ އެކި ގޮތްގޮތުން ހާއްސަކޮށް ކާރިސީ ހިރާސް ކުޑަކުރުމަށް، މީހުން ހޭލުންތެރި ކުރުމަށް އެކި އެކި މަސައްކަތްތައް އެކި ލެވެލްގެ މަސައްކަތް ކުރަމުން ގެންދަވާ ބޭފުޅެއް، މިހާރުވެސް ގެންދަވާ ބޭފުޅެއް. ކޮބާތޯ ހިސާންގެ އޭރު އެދުވަހުގެ ތަޖުރިބާއަކީ؟ އޭރު އަޅުމެން ކިހާ ވަރަކަށް ތައްޔާރުތޯ؟ އަޅުމެންނަށް އެނގޭތޯ މި ސުނާމީއަކީ ކޯޗެއްކަން؟ ޝުކުރިއްޔާ ޒިޔާ. މި ފުރަތަމަ ކަމަކީ ތައްޔާރުވެފަ ތިބި ކިހާ ވަރަކަށްތޯ ބަލާއިރުގަ، އެންމެ ފުރަތަމައިނު އޭރުގަ ކާރިސާ ދިމާވިއިރުގަ އެކަކަށްވެސް މި އުޅެނީ ކީއްވެގެން ކަމެއް ނޭނގެ. ކާރިސާއަކީ އޭރުގަ މި ދަންނަ ބަހެއްވެސް ނޫން. ދެން މި އަޅުގަނޑުމެންގެ މި ރާއްޖެ ގުދުރަތީ ގޮތުން އުފެދިފަ މި އޮންނަނީ ކުދި ޖަޒީރާ ރަށްތަކެއްގެ ގޮތަށް. އެހެންވީމަ މި އަޅުގަނޑުމެން އުފެދިފަ އޮތް ގޮތަކީ ވެސް އޭރުގަ މި އަޅުގަނޑުމެން މި ކާރިސާއަކަށް އިޖާބަ ދިނުމަށް އޭގަ ނާޒުކުކަން އިތުރުކޮށްދޭ ކަމެއްގެ ގޮތުގަ މި އޮތީ. އެހެންމަ އެއްގޮތަކަސް މި 2004 ސުނާމީ ކާރިސާއެއް އަޅުގަނޑުމެން ތިބީކީ މި ކަހަލަ ކާރިސާއެއް މެދުވެރިވެދާނެ ކަމަކަށް ތައްޔާރުވެގެންނެއް ނޫން. ހުދު މި އަޅުގަނޑަށްވެސް އެދުވަހު ހެނދުނު މި ބިންހެލުމުގެ އަސަރު އިހުސާސް ކުރެވުނު. އެކަމަކުވެސް އޭގެ ފަހުން ކަމެއް ހަމަ ހިނގާފާނެ ކަމަކަށް އެއްގޮތަކަށްވެސް މި ގަބޫލެއް ނުކުރެވޭ. ދެން މި ބޮޑެތި ކާރިސާތައް ހިނގާފަ ހުރި ކަމަށް މީގެ ކުރިން ތާރީހުން ވެސް އެބަހުރި އިނގެން. އެކަމަކުވެސް މިކަހަލަ ބޮޑު، މިހާ ގެއްލުން ދެނިވި ބޮޑު ކާރިސާއެއްގަ މި ގެއްލުންތަކެއް ލިބި މި ރެކޯޑު ކުރެވިފައެއް ނެތް. އެހެންމަ ރާއްޖެއަށް ކުރިމަތިވި އެންމެ ބޮޑު ކާރިސާގެ ގޮތުގަ އޮތީ. ދެން އޭރުގަ އަޅުގަނޑުމެންނަކީ މި ކަހަލަ ކަމަކަށް ތައްޔާރުވެ، ރަށްރަށުގަ ވެސް އަދި އަތޮޅު ފެންވަރުގަ ވެސް މި ވަސީލަތްތައް ވެސް ވަރަށް މަދު. މި ކަހަލަ ކަންކަމަށް މި ވަސީލަތްތައް އެއްކުރެވި މީހުން ވެސް ބިނާ ކުރެވިފަ އޮތް ޒަމާނެއް ނޫން އޭރުގައި. އެހެންވީމަ ކާރިސާ މެދުވެރިވެގެން މި ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް، ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް މި ވަރަށް ގިނަ ރަށްރަށަށް، ވަރަށް ގިނަ ރައްޔިތުންނަށް މި ކުރި. ދެން މި އަޅުގަނޑުމެން ކިޔާ އުޅެން މި ރާއްޖެ އެ ސުނާމީގެ ވަގުތުގަ މި ވަކި ވަގުތުކޮޅަކަށް މި މެޕުން ވެސް ގެއްލިގެން ދިޔަ އެ ރާޅު ހުރިހާ ރަށަކަށް އެރީމަ. އެހެންވީމަ މި ދުރާލާ އެއްވެސް އިންޒާރެއް ވެސް ލިބިފަ އޮތް ކަމެއް ނޫން. އެހެންވީމަ މި މީހުންނަށް އޭގެން މީހުންނަށާ ގެދޮރަށާ އަދި މުޅި ގައުމަށް ވެސް އޭގެން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން ދިޔަ. އެހެންމަ ހަމަ ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެއްގޮތަކަސް މި ތައްޔާރުވެގެން ތިބި ކަމެއް ނޫން އޭކީ. ދެން އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވުނު ކަމެއް ވެސް ނޫން އޭކީ މި ކަހަލަ ބޮޑު ކާރިސާއެއް ކުރިމަތިވެދާނެ ކަމަކަށް އޭރު. މި ހިސާން ފާހަގަކުރެއްވިހެން އޭރު އަޅުމެންގެ ހާލަތު އޮތީ އަޅުމެންނަށް އެހާ ބޮޑަށް އެނގޭ ކަމެއް ނޫން. މި ސުނާމީ އެ ބަސް ވެސް އަޅުމެންނަށް އޭރު ކަންނޭނގެ ބޮޑަށް އެނގިގެން ދިޔަ. އޭ ކުރިޔަކުން އެނގޭ ބަހެއް ވެސް ނޫން. މި އެހެންނަމަވެސް އެދުވަހު އަޅުމެން އެ މަސައްކަތް ކުރިއިރު، މި އެ މަސައްކަތުގަ ދިވެހިން ދެއްކި މި އެއްބައިވަންތަކަމާ އެ މި ރޫހަކީ އެއީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެހެންނޫންތޯ؟ އެ މަސައްކަތް އޭރު ލީޑް ކުރެއްވި އެއްފަރާތަކީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް. މި ނަދީމް ކޮބާތޯ، ތިބޭފުޅުންގެ ތަޖުރިބާއަކީ ކޮބާތޯ އޭރު އެކަން ކުރި؟ ހިސާން ފާހަގަ ކުރެއްވިހެން މި ވަސީލަތްތައް މަދު އަދި އަޅުމެން އެހާ ވަރަކަށް ހޭލުންތެރިއެއް ނޫން. އަދި އެ ހާލަތުގަ ތިބޭފުޅުން އެހެންނަމަވެސް ކުރެއްވި މަސައްކަތަކީ ފަޚުރުވެރި މި މިސާލެއް ފަދަ މަސައްކަތެއް. ކޮބާތޯ ތިބޭފުޅުންގެ ތަޖުރިބާއަކީ އެ ދުވަހުގެ؟ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު މި ހިސާންގެ ވާހަކަފުޅުވެސް އެ ފާހަގަ ކުރެއްވީ އަޅުގަނޑުމެންނަށް އޭސް މި ވެގެން މިއުޅެނީ ކޮން ކަމެއްކަން ނޭނގޭ ކަހަލަ ކަމަކާ މި ކުރިމަތިވީ. ދެން ކާރިސާތަކުގެ މީގެ މާހިރުން ވެސް ފާހަގަ ކުރައްވާ ގޮތުގަ އަސްލު މި ކާރިސާއަކަށް މި ވަނީ ވެސް އޭގަ މިބުނާ އެލިމަންޓް އޮފް ސަޕްރައިޒް މިބުނާ މި ހާސްކަން އެ ގެނުވާ ކަހަލަ ކަމެއް ވީމަ އަސްލު އެކަމަށް މި ވަނީ. ދެން އެގޮތަށް މި މެދުވެރި ވަނީ މި ހަމަ އެއީ ކޯޗެއްކަން ނޭނގެ އާ ކަމަކާ ދިމާވީމަ މި އަންނަ އެއްކަލަ ޝޮކް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެ އެންމެ ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެންނަށް އެ މި ވެގެން މިއުޅެނީ ކިހިނެއް ކަން ނޭނގުން ޝޮކަކަށް ހަމަ އަޅުގަނޑުމެންނަށް ވެސް އެކަން ވެގެން ދިޔައީ. ދެން ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ރާޅެއް ވަދެގެން އަޅުގަނޑުމެންގެ ހެޑްކުއާޓާސް ތެރޭ ފެންބޮޑުވެގެން މިހެން އުޅޭ ވާހަކަ އެކި މީހުން އެކި ގޮތަށް އެ ރިޕޯޓް ކުރާއިރުގަސް އެ ގަބޫލު ކުރާކަށް ވެސް އަސްލު ވަރަށް ދަތިވޭ. ކިހިނެއްބާއޭ މިކަހަލަ ކަމެއް ވާނީ؟ އެ ހަމަ މިދަންނަވާހެން އެއްކަލަ މިކަހަލަ ކަމެއް ހަމަ އެއްވެސް ވަރަކަށް ތައްޔާރު، އެއްވެސް ވަރަކަށް ވިސްނިފަ ނެތް ކަމަކަށް މިކަން ވީމަ. އެހެންމަ ފުރަތަމަ ހަމަ ފާހަގަކުރާނެ އޭގެ އެއާ ޝޮކް އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވެސް. ދެން މި އަޅުމެން މި ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގަ އެ ދުވަހު ދެން މި ކަޅަތުއްކަލާ ކޮރީގަ އަޅުގަނޑުމެން ތިބިއިރުގަ އެ ދުވަސް މިވީ އަޅުގަނޑުމެން ރޯލް ކޯލްއަށް ތައްޔާރުވެގެން މި ތިބި ދުވަހަކަށް. ދެން ރޯލް ކޯލް އަޅުގަނޑު މި ފާހަގަކުރަނީ އަޅުމެން ސިފައިންގޭގަ މި އެކި އެކި ޔުނިޓްތަކުން ކޮންމެ މަހަކު އެއްފަހަރު ބާއްވާނެ އަޅުގަނޑުމެން އަތުގަ މި ހުރި އައިޓަމްސްތަކާ އެއްޗެހި ހަމަތޯޔާ މިކަންކަން މި ބެލުމަށްޓަކާ ބާއްވާ ހަރަކާތެއް. އެހެންމަ ކަންދިމާވި ގޮތުން އަޅުގަނޑުމެންގެ އެންމެން އެވަގުތު އެތެރޭގަ ތިބި. ދެން އެހެންނަމަވެސް އަޅުމެންވެސް ފުރަތަމައިނުންވެސް މި ހީކުރީ ކޮންމެސް ދިމާލަކުން ފެންހޮޅިއެއް ފަޅައިގެން ގޮސް މިކަހަލަ ކަމެއް ވެގެންނޭ މި އުޅެނީ. އެ ހަމަ ވަރަށް ބޮޑު ޝޮކަކަށް އަސްލު މި ވެގެން އުޅޭ ގޮތް ނޭނގި. ދެން މަޑުމަޑުން އެހެންނަމަވެސް އަޅުމެންނަށް އެނގި މީ އަދި ހަމައެކަނި މާލޭގަ ދިމާވެގެން އުޅޭ ކަމެއް ނޫންކަމާ، މުޅި ރާއްޖޭގަ ދިމާވެގެން އުޅޭ މިކަހަލަ ބޮޑު ކަމެއްކަން އެނގެން ފެށި ހިސާބުން ފައްޓައިގެން ދެން އަޅުގަނޑުމެން ހަމަ ވަގުތުން މަސައްކަތް ފެށީ އެކަމާ ގުޅިގެން ދެން އަޅުގަނޑުމެން ކުރަންޖެހުނު ކަންކަން ކުރަން. ދެން އޭރުގަ މި އަޅުގަނޑުމެންގެ މި ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރ ނޫނީ އޮތޯރިޓީގެ ނަމުގަ ވެސް އޭރުގެ އަދި މުއައްސަސާއެއް ވެސް ނެތް. އެހެންނަމަވެސް ހަމަ އޭރުގަ އެ ތިއްބެވި ބޭފުޅުން އެ ނެންގެވި ހަރުދަނާ ޑިސިޝަންތަކާ އެކީގަ ހަމަ އޭރު މި އެކުލަވާލި ޓާސްކް ފޯހުން އެ އަންގަމުން ދިޔަ ގޮތަށް އަޅުގަނޑުމެންގެ ލީޑަޝިޕްގެ މި ބޭފުޅުންގެ އިރުޝާދާ އެކީގަ އަޅުގަނޑުމެން ހުރިހާ ސިފައިން ދެން ހަމަ އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ފުލުހުންނާ އެންމެން ގުޅިގެން ކުރި މަސައްކަތެއް. އެހެން އެ ތަޖުރިބާ އަސްލު އަޅުގަނޑު ސިފަކުރާނީ އެންމެ ފުރަތަމަ ކަމަކަށް އެ ހަމަ ޝޮކިން އިވެންޓެއް ގޮތުގަ ކިހިނެއްކަން ވެގެން އުޅެން ނޭނގި. ދެން ހަމަ އެއާ އެކީގަ އެ ކުރަންޖެހުނު މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން ހަމަ އެ ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށަކަށް ކާޑު އެންމެ މުހިއްމު ކަމަކަށް ވީ، މި ބޭނުންވާ ރިލީފް ދެއްތޯ މިކަހަލަ ކަމެއްގަ ފުރަތަމަ މި އަންނަނީ ރެސްކިއު ރިލީފް. ދެން އެއަށްފަހު މި އަންނަނީ މި ހުންނަ އަނެއް ރިސްޓޮރޭޝަންއާ ރިކަވަރީއާ މި ބައިތައް. އެހެންމަ މި ރިލީފްގެ ތެރެއިން އެ ފޮނުވަން ޖެހުނު މި ކާޑުގެ ބާވަތްތަކާ ބޯފެނާ މިކަހަލަ އެއްޗެހި ފޮނުވުމުގަ ހަމަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދިޔައީ ހަމަ މި އެއީ އެންމެ މުހިއްމު ކަންތައް ގޮތުގަ ދެކިގެން އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި ފާހަގަކުރަން ބޭނުން މި އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރުމުގެ ތެރޭގަ ވެސް ހަމަ މި ކާޑު މި ރަށްރަށަށް ފޮނުވުމަށްޓަކާ މި އެސްޓީއޯގެ ގުދަންތަކުން ކާޑު ލޯޑުކޮށް މި މަސައްކަތް ހަމަ ކުރިއިރުގަ އެއްކަލަ އަތުން މި އަނެއް މި އެ ބަސްތާތައް އުފުލާ އުފުލާ އިނގިލިތަކުން ލޭ އަންނަ ހިސާބަށް ދިޔާމަ ވެސް ހަމަ މަލަން އޮޅާލައިގެން ހަމަ އެކަމުގަ އަޅުގަނޑު މި ތިބީ. ދެން ވަރަށް އާދަޔާ ހިލާފު މި ކިކޭތޯ ދަންނަވާނީ ޖޯޝަކާ ފޯރީގަ އަޅުމެން ތެރެއިން ބައެއް މީސް މީހުން ދެތިން ބަސްތާ ކޮނޑު ޖަހާލައިގެން ވެސް އެދުވަހު އެ މަސައްކަތް ހަމަ ކުރި އެގޮތަށް އިނގޭތޯ. ހަމަ ވަރަށް އެހެން ކަހަލަ މި ހިތްވަރަކާ އެކީގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން ހަމަ އަޅުގަނޑު އޭގަ ހަމަ ފާހަގަކޮށްލަން މި ބޭނުންވަނީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެކަމުގެ ގައުމު އެއްބައެއް ގޮތުގަ ކުރި މަސައްކަތް. އެއީ ދެން ހަމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަނީ އެ ލިބުނު އެހީތެރިކަން. އެކި އެކި ފަރާތްތަކުން އެ ދެއްވި އެހީތެރިކަމާ އަދި އަޅުގަނޑުމެންގެ ކެތްތެރިކަން. އެހެންމަ މީ ހަމަ ކުރު ގޮތަކަށް އަޅުގަނޑު އެ ތަޖުރިބާ ސިފަކޮށްލާނީ ޝޮކިން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ވަރަށް މި އާދަޔާ ހިލާފަށް ގައުމެއް ހަމަ އެންމެން ގުޅިގެން ހުރިހާ ދިމާލަކުން އެކުރި މަސައްކަތް ދެން އަޅުގަނޑުމެންގެ ކެތްތެރިކަން މީ އަޅުގަނޑަށް އޭތި ހަމަ ސިފަކޮށްލެވޭ ގޮތްތަކަކީ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ޝަރީފް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އޭރު ފުލުހުން މުއައްސަސާ ވެސް ވަކި މުއައްސަސާއެއް ގޮތުގައި ނުހުރޭ އެހެންނޫންތޯ؟ މި ސިފައިންނާ އެއްކޮށް ތިބޭފުޅުން މަސައްކަތް ކުރޭ. ސިފައިންގެ ތެރޭގަ އޭރު. މި ކޮބާތޯ ޝަރީފްގެ މި ތަޖުރިބާއަކީ، ނޫނީ ތިބޭފުޅުންގެ ތަޖުރިބާއަކީ، ތިބޭފުޅުންނަކީ އެހެންނޫނަސް ކޮންމެ ކަމެއް ދިމާވިޔަސް އެންމެ ކުރީގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން މިހާރުވެސް. އެންމެ ކޮބާތޯ އެ ދުވަހުގެ ތަޖުރިބާއަކީ؟ ޝުކުރިއްޔާ. ދެން ހަމަ އެ ދުވަހުގެ މި ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ފަތިހުގަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިކަމުގެ ކުޑަކުޑަ އިޝާރާތެއް އަސްލު ލިބުނީ. އެހެންނަމަވެސް އެކަން ނުވީ އަޅުގަނޑުމެންނަކަށް އެ މާ ބޮޑު ކަމަކަށެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ދުވަހުގެ ހެނދުނު ގަޑީގަ އޮފީހުގަ ތިއްބާ ހާއްސަކޮށް ހަމަ ޝަހީދު ހުސެން އާދަމް ބިލްޑިންގަ އަޅުގަނޑުމެން ހަމަ ރަސްމީކޮށް އެ ދުވަހުގެ މަސައްކަތް ކުރަމުން ދަނިކޮށް ގާތްގަނޑަކަށް ހެނދުނު 8 ގަޑި ބަޔާ 9 ގަޑި ބަޔާ ހާއިރު އަޅުގަނޑުމެންނަށް މި އޮފީހުގެ ބޭރުން އެކި ފަރާތްތަކުން މައުލޫމާތު ލިބުނީ ލޮނުގަނޑު އެބަ އަރަމުން އަންނަ މަންޒަރު ފެނިއޭ. އަދި ހަމަ އެއާއެއްކޮށް އެވަގުތުގެ އެތާނގަ އަޅާފަ ހުރި ކޯސްޓް ގާޑުތައް ވެސް މިރަށް އަންނަނީ ހަމަ އެއްގަމާ ދިމާވެ ލޯންޗު އުފަލުން. އެހެންވީމަ އެ ހިސާބުން ދެން އަޅުގަނޑުމެންނަށް އިހުސާސް ވެއްޖެ މީކީ އަދި މީ އާދައިގެ ކަމެއް ނޫންކަން. ދެން އެ ދުވަސްވަރަކީ ހަގީގަތަށް ބުނާ ކަމަށް ވަންޏާމު ދެންމެ ތި ފާހަގަކުރި ގޮތަށް އޭރު އަޅުގަނޑުމެން ތިބީ ދެ މުއައްސަސާ ވަކިވެފަ. އިނގޭތޯ؟ ސެޕްޓެމްބަރ 1 ވަނަ ދުވަހު، 2014 ސެޕްޓެމްބަރ 1 އެއީ އަޅުގަނޑުމެން ދެ މުއައްސަސާ ވަކިވެގެން މަސައްކަތް ކުރަން ފެއްޓި ދުވަސް. އާދެ، އެ ދުވަސްވަރަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގޮންޖެހުން އޮތް ދުވަސްކޮޅެއް. އޭރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ އަދަދަކީ 300 މުވައްޒަފުން. އަދި ހަމަ އެއާއެކު އަތޮޅު ތެރޭގަ މަދު ސަރަހައްދެއްގަ އަޅުގަނޑުމެން މުވައްޒަފުން ގާއިމު ކުރެވިފަ ހުރި. އެހެން ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ އެ މަދު މުވައްޒަފުންނާ އެކު ވެސް އަތޮޅު ތެރޭގަ މި ކާރިސާއާ ގުޅިގެން ދޭން ފުލުހުންގެ ފަރާތުން ފޯރުކޮށްދޭން ޖެހުނު ހުރިހާ ވަގުތެއްގަ ފުލުހުންގެ ހިދުމަތް ފޯރުކޮށްދެވިފަ ވޭ. އެގޮތުން މި އެކި ރަށްރަށު މީހުން ބަދަލު ކުރުމުގެ އެމްއެންޑީއެފްއާއެކު އެ ކުރި މަސައްކަތާ އަދި ބައެއް ރަށްރަށުގެ ޓެންޓު ޖަހައިގެން އެ ޓެންޓުތައް ކައިރީގަ އަޅުގަނޑުމެން ކުދިން ޑިއުޓީ އަދާ ކުރުމާ، އެއްރަށުން އަނެއް ރަށަށް ކާބޯތަކެތި ފޯރުކޮށްދިނުމާ، މި ހުރިހާ ކަންތައްތަކީވެސް އަޅުގަނޑު މި މަދު މުވައްޒަފުން ކޮށްދެއްވި ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް. އަދި ހަމަ މި އެކަން ހިނގަމުން ދިޔަ އިރުގަ ކަނޑު ތެރޭގަ މި ފެންނަ ޑެޑް ބޮޑީ އެކި ރަށްރަށަށް ލައްގައިގެން ދާ އިރުގަ ކޮންމެ ޑެޑް ބޮޑީއަކީވެސް އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެޓެންޑް ވެފަ، އެ ޑެޑް ބޮޑީ އެތަނަކުން ނަގައިގެން ގެންގޮސް، އެ ސާމްޕަލް ނަގާ، އެ ކޮން ފަރާތެއްކަން އައިޑެންޓިފައިކޮށް، މި ހުރިހާ މަސައްކަތެއްވެސް އެ ދުވަސްވަރު އަޅުގަނޑު ކުރަމުން ދިޔައީ. އަދި ހަމަ އެއާއެއްކޮށް މާލެން ވެސް އަޅުގަނޑުމެންގެ އިތުރު ޓީމުތައް އުފައްދައިގެން އެކި ރަށްރަށަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މުވައްޒަފުން ފޮނުވިފަވޭ. އެ އަޅުގަނޑު ގަބޫލު ކުރާނީ މި ދެއްކި އެއްބައިވަންތަކަމަކީ ހަމަ އާއްމު ރައްޔިތުންނާ، ފުލުހުންނާ އަދި އެހެނިހެން ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން މި ދެއްކި އެއްބައިވަންތަކަމަކީ އެއީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެކޭ. ހަމަ ގައިމު ސުނާމީ ކާރިސާއިން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިން އެއް ފިލާވަޅެއް އެއީ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމާ، އިންސާނިއްޔަތަށްޓަކާ މަސައްކަތް ކުރުމުގެ މި އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ ސުނާމީ ކާރިސާގެ ހާލުގަ ޖެހުނު ފަރާތްތަކަށް އިންޓަރނޭޝަނަލް ރެޑް ކްރޮސް އެންޑް ރެޑް ކްރެސެންޓް ސޮސައިޓީސްތަކުގެ ފަރާތުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދިން. އޭގެ ފަހުން އަޅުގަނޑުގެ އެމްއާރްސީ އުފެދިގެން އައި. އެހެން ނޫންތޯ؟ މި ކޮބާތޯ މި ޝާބިން ފާހަގަކުރައްވާނެ ކަމަކީ، އަދި މިހާރު ކަހަލަ ހާލަތެއް ދިމާވެއްޖެނަމަ އެމްއާރްސީން މަސައްކަތް ކުރާނެ ގޮތަކީ ނޫނިއްޔާ މި ތިބޭފުޅުންގެ ކަންކަން ރާވާލާފަ ހުންނަނީ ކިހިނެއް؟ ޝުކުރިއްޔާ. ޒިޔާ ތި ފާހަގަކުރެއްވިހެން ފުރަތަމައިނުން 2004 ވަނަ އަހަރު ސުނާމީގެ ހާލަތް މެދުވެރިވިއިރުގަ ދިވެހި ރެޑް ކްރެސެންޓެއް ނެތް. އިނގޭތޯ؟ ދެން ބައިނަލްއަގުވާމީ ފެންވަރުގަ ބައިނަލްއަގުވާމީ ރެޑް ކްރޮސް، ރެޑް ކްރެސެންޓް ފެޑެރޭޝަނުން މަސައްކަތް ކުރާ ގޮތަކީ އާއްމު ގޮތެއްގަ އެ ގައުމެއްގަ އޮންނަ ގައުމީ ޖަމާއަތަކާ ގުޅިގެން މަސައްކަތް ކުރުން. އެކަމު ރާއްޖޭގެ ހާލަތުގަ މި މެދުވެރިވި ގޮތަކީ ގައުމީ ޖަމާއަތެއް އޭރަކު ނެތް. އެ ނެތުމުގެ ސަބަބުން އެހީ ފޯރުކޮށްދޭން އައި ހުރިހާ ފަރާތްތަކުން ވެސް ބައެއް ފަރާތްތަކުން ސަރުކާރާ އެކުގަ، އަނެއް ބައި ފަރާތްތަކުން ބައެއް ރަށްރަށު ފެންވަރުގަ ނޫނިއްޔާމުން ސިވިލް ސޮސައިޓީއާ އެކުގަ މަސައްކަތް ކުރަމުން ދިޔައީ. އެގޮތުން އިންޓަރނޭޝަނަލް ފެޑެރޭޝަން އޮފް ރެޑް ކްރޮސް ރެޑް ކްރެސެންޓްގެ ގޮތުގަ އައިސް މަސައްކަތް ކުރެވެމުން ދިޔަ. އޭގެ އެންމެ ފާހަގަކުރެވޭ އެއްކަމަކީ ބިލްޑް ބެކް ބެޓަ ކެމްޕޭންގެ ދަށުން ދުވާފަރު އެއްކޮށްހެން އާރާސްތު ކުރުމުގެ މަސައްކަތް ކުރެވިފަ އެއޮތީ. ދެން އަދި ވަކިން މަސައްކަތް ކުރި ބައެއް ގައުމީ ޖަމާއަތްތައް ވެސް އެބަ ހުރި. އޭގެ ތެރޭގަ ހާއްސަކޮށް ފާހަގަކޮށްލަން އެމެރިކަން ރެޑް ކްރޮސް، ބްރިޓިޝް ރެޑް ކްރޮސް، އޮސްޓްރޭލިއަން، ކެނޭޑިއަން އަދި ފްރެންޗް ރެޑް ކްރޮސް ވެސް މީގެ ތެރޭގަ ހިމެނޭ. ޗައިނާ ރެޑް ކްރޮސްގެ ހޮންކޮންގް ބްރާންޗުން ވެސް ހަރަކާތްތައް ހިންގިފަ ވަނީ. އިނގޭތޯ؟ ދެން މީގެ ތެރޭގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި ރާއްޖޭގެ ލޯކަލް ނެޝަނަލް ސޮސައިޓީއެއް ނެތުމުގެ ސަބަބުން ވަރަށް ގިނަ ގޮންޖެހުންތައް މި ފަރާތްތަކަށް މެދުވެރިވި. އޭގެ ތެރޭގަ ހާއްސަކޮށް މި ޑިޒާސްޓަރ މެނޭޖްމަންޓް މިކަހަލަ ބޮޑު ކަމެއް ދިމާވާއިރުގަ ރެޑް ކްރޮސް ރެޑް ކްރެސެންޓްގެ އެންމެ ފުރަތަމަ އިޖާބަ ދިނުމުގެ އެންމެ ސްޓެޕަކީ ޑިޒާސްޓަރ ރިލީފް ފަންޑަށް، އެ ޑްރެފް ފަންޑަށް މި ރިކުއެސްޓެއް ފޮނުވުން. އިނގޭތޯ؟ އެހެންވީމަ އެ ފުރުސަތު އޭރަކު ރާއްޖެއަކަށް ނުލިބުނު. އެއީ ގައުމީ ޖަމާއަތެއް ނެތުމުގެ ސަބަބުން. އެހެންވީމަ އެއީ 48 ގަޑިއިރު ތެރޭގަ އެމަޖެންސީ ފަންޑް އަނެއް މި ދެންމެ އެމްއެންޑީއެފުން ވެސް ޕޮލިސް ވެސް އެ ފާހަގަކުރެއްވި ހަރަކާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ. ދެން މިހާރު ވެއްޖާމު މިދިޔަ 16 އަހަރު، ދިވެހި ރެޑް ކްރެސެންޓް އުފެދިގެން މިދިޔަ 16 އަހަރު ވެއްޖާމު މި ފަންޑުގެ ބޭނުން ފަސް ފަހަރަކު ރާއްޖެއަށް ކުރުމުގެ ފުރުސަތު ލިބިފަ މިވަނީ ގައުމީ ޖަމާއަތު އުފެދިފަ އޮތީމަ. އިނގޭތޯ؟ އެހެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެންމެ ބޮޑަށް މި ދިމާވި ބައެއް ހާއްސަ ހާލަތްތައް މިސާލަކަށް މާލެ ވޯޓަރ ކްރައިސިސް، ކޮވިޑްގެ ހާލަތް އަދި ހެންވޭރު ފަޔަރ. ދެން މީގެ އިތުރުން އަދި ބައެއް ބަލިމަޑުކަމަށް މިސާލަކަށް ޑެންގީ އަދި ފައިލޭރިއާ ހާލަތްތަކުގަ ބޭސް ހޯދުމުގެ މަސައްކަތްތައް ވެސް މި ފަންޑު މެދުވެރިކޮށް ކުރެވިފަ ވަނީ. އެހެންވީމަ 2004 ވަނަ އަހަރަށް ބަލާލާއިރުގަ ގައުމީ ޖަމާއަތެއް ނެތުމުން ދިމާވި ގޮންޖެހުންތައް މިހާރު މިހިރީ ކޮންމެސް ވަރަކަށް ފޫ ބެއްދިފަ ގައުމީ ޖަމާއަތެއް އުފެދިފަ އޮތުމުގެ ސަބަބުން އިނގޭތޯ. ދެން ހަމަ ފާހަގަކޮށްލަން ގައުމީ ޖަމާއަތެއް އުފެދިގެން މިއައީ ގާނޫނެއްގެ ދަށުން. އަޅުގަނޑުމެން ދިވެހި ރެޑް ކްރެސެންޓް ގާނޫނު 7/2009 ފާސްކުރެވި ދިވެހި ރެޑް ކްރެސެންޓް ވުޖޫދަށް އައުމަށް ފަހު އަދި 10 އަހަރު ފަހުން ޑިޒާސްޓަރ މެނޭޖްމަންޓް ގާނޫނު މި ވުޖޫދަށް އައި އިނގޭތޯ. އެހެން މިހާރު އަޅުގަނޑުމެންނަށް ޑިޒާސްޓަރ މެނޭޖްމަންޓްގެ ކަންކަން ގައުމީ ފެންވަރެއްގަ އަތުރާލުމަށް އެ ބޭނުންވާ ގާނޫނީ ބާރުވެރިކަން އެންޑީއެމްއޭ މެދުވެރިކޮށްވެސް އެބަ ފޯރުކޮށްދެވޭ އިނގޭތޯ. ތިބޭފުޅުން ތި ފާހަގަކުރެއްވީ އެދުވަހުގެ ތަޖުރިބާގެ ވާހަކަ. ތިބޭފުޅުން ތި ފާހަގަކުރެއްވީ މި އަޅުގަނޑުމެންގެ އޭރުގެ ހާލަތު އެހެންނޫންތޯ. އަދި ކޮންމެސް ވަރަކަށް ޝާބިން ފާހަގަކުރައްވައިފި ހުރި ގޮންޖެހުންތަކުގެ، އޭރު ދިމާވި ގޮންޖެހުންތަކުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވޭ، މިހާރު އެކަމަކު އަޅުގަނޑުމެންގެ ހާލަތު ބަދަލުވެއްޖެ އެހެންނޫންތޯ. ވަސީލަތްތަކުގެ ގޮތުން ވެސް، މީހުން ތަމްރީނު ކުރުމުގެ ގޮތުން ވެސް، އަދި މީހުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ވެސް. އެހެންނަމަވެސް މިހާރު ކުރަންޖެހޭ އެންމެ މުހިއްމު ސުވާލެއް ކަންނޭނގެ. އެކަހަލަ ހާލަތަކަށް، އެކަހަލަ ކާރިސީ ހާލަތަކަށް އަޅުގަނޑުމެން ކިހާވަރަކަށް ތައްޔާރު ވެއްޖެތޯ، އަޅުގަނޑުމެން ކިހާވަރަކަށް ރެޑީތޯ؟ އަޅުގަނޑު ހަމަ ހިސާނަށް ފުރުސަތު އަރުވާނަން. ކޮބާތޯ، ކިހާވަރަކަށް އަޅުގަނޑުމެން ރެޑީތޯ؟ ކާރިސާތަކަށް މި ތައްޔާރުވުމަކީ އެއްއިރެއްގަ ކޮށްފަ މި ނިންމާލެވޭ ކަމެއް ނޫން. އެއީ ގިނަ އަހަރުތަކަކަށް އަބަދުވެސް ދެމިގެންދާ މަސައްކަތްތަކެއް، އަބަދުވެސް ކުރަންޖެހޭ މަސައްކަތެއް. ކޮންމެ ކާރިސާއެއް އޭގެ ޒާތުގަ ވަރަށް ތަފާތު. ދެންމެގަ ހަމަ އެ ފާހަގަކޮށްލި އަލިފާނުގެ ހާދިސާތައް، މޫސުމީ ގޮތުން ކުރިމަތިވާ ފެންބޮޑުވުންތަކާ އަދި މިނޫންވެސް މި ޕެންޑެމިކް ކަހަލަ ކަންތައްތަކަކީ އޭގެ ޒާތުގަ އެކި އެކި މި ދަތިތަކާ ގޮންޖެހުންތައް ކުރިމަތި ކުރުވާ ބޮޑެތި ކާރިސާތައް މި ހުންނަނީ. އެހެންވީމަ ކާރިސާތަކަށް ތައްޔާރު ވުމަކީ މި އަބަދުވެސް ކުރަންޖެހޭ ކަމެއް. އަދި އޭގެ ޒިންމާ މި އަންނަނީކީ އެންމެ މުއައްސަސާއެއްގެ މައްޗަކަށްވެސް ނޫން. މި އަޅުގަނޑުމެން ބުނެ އުޅުން މި disaster management is everyone's business. އެހެން އޭގަ މި ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ދާއިރާގަ އަދި އެއީ ފަސްޓް ރެސްޕޮންޑާސް ކަމުގައި ވިޔަސް އަދި އެހެނިހެން ފަރާތްތައް ކަމުގައި ވިޔަސް މި އަބަދުމެ ކުރަންޖެހޭ މަސައްކަތްތަކެއް، މި އަޅުގަނޑުމެން އަބަދު އެކްސަސައިޒް ކުރަންޖެހޭ މަސައްކަތެއް. ދެން މި މަސައްކަތަށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ހަމަ މި އެންމެ ބޮޑު އަޅުގަނޑުމެންނަށް ފުރަތަމަވެސް ކުރެވުނު މަސައްކަތަކީ ކާރިސާގެ ކަންކަން ބެލެހެއްޓުމުގެ ގާނޫނު ވުޖޫދަށް ގެނައުން. ދެން އެ ގާނޫނުގެ ދަށުން ޑިޒާސްޓަރ މެނޭޖްމަންޓްގެ ޕްލޭނެއް އެކުލަވާލުމާ، ގައުމީ ފެންވަރުގަ މި ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ޕްލޭން އެކުލަވާލުން މި އޮވޭ މަތިކޮށްފަ. ދެން އެ މަސައްކަތާ އެކީގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށާ އަދި މީހުން ދިރި ނޫޅޭ ރިސޯޓްތަކާ މިހެން ހުރި ހުރިހާ ތަންތަނެއްގަ ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ޕްލޭންތައް އެކުލަވާލުމާ، މީހުން ތައްޔާރުކުރުމާ، ބިނާކުރުމާ، މިހެން ގޮސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ވަނީ މަތިކޮށްފަ. ދެން އޭރުގަ އަޅުގަނޑުމެން މި ހަދާފަ އޮތް ނެޝަނަލް އެމަޖެންސީ އޮޕަރޭޝަންސް ޕްލޭން ހަދާފަ އޮތްކަމުގައި ވީ ނަމަވެސް، އެއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދިޔަ ކޮވިޑް 19ގެ އޮޕަރޭޝަންއަށްފަހު. ކޮވިޑް 19އަކީ ވެސް ހަމަ ވަރަށް ގެއްލުން ބޮޑު، އޭގެ ޒާތުގަ މި އެހެން އެހެން ޗެލެންޖަސްތަކެއް، އެހެން ގޮންޖެހުންތަކެއް ރާއްޖެއަށް ކުރިމަތިވި. އަދި އެ ކާރިސާއަކީ އެތައް 2 އަހަރުގެ މުއްދަތަށް އެއަށްވުރެސް ގިނަ ދުވަހަށް މި ދިގުދެމިގެން ދިޔަ، ކޮންމެ ދުވަހަކުވެސް އާ ކަންކަމާ ކުރިމަތިލާން ޖެހޭ ގޮތަށް މި ނިއުޅެމުން އައި ކާރިސާއެއް ގޮތުގަ އެކަން އޮތީ. އެހެން އޭގެ މި ލެސަންސް ލާންޓަށްފަހު ވަރަށް ގިނަ ކަންތައްތަކެއް އަލުން މި ނެޝަނަލް އެމަޖެންސީ އޮޕަރޭޝަންސް ޕްލޭންއަށް އިތުރު ކުރަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވުނު. ދެން އަދި އޭގެ ދަށުން މި ކާރިސާތަކަށް ގެއްލުން ލިބި، މީހުން އާއްމު ހާލަތަށް ރުޖޫޢަ ކުރުމަށް ކުރާ މަސައްކަތުގަ ޑިޒާސްޓަރ ރިސްކް ފައިނޭންސިން ގެނެވުމާ، ޑިޒާސްޓަރ ރިސްކް މެނޭޖްމަންޓް ފަންޑް އެކުލަވާލުމާ، އަދި މިހެން ގޮސް މި ބައިވަރު މަސައްކަތްތަކެއް މީގަ މި ތެރޭގަ ހިމެނިގެން މިދިޔައީ. އެހެން އަޅުގަނޑުމެން މިހާރު މި ކުރާ މަސައްކަތުގަ ހަމަ މި ނެޝަނަލް އެމަޖެންސީ އޮޕަރޭޝަންސް ޕްލޭންގެ މި އަލުން ރިވިއުކޮށްގެން އާ ޕްލޭން ނެރުމުގެ މަސައްކަތްތަކެއް އިރާދަކުރެއްވިޔާ މި އަންނަ އަހަރު ކުރީކޮޅުވެސް ކުރަމުން ގެންދާނެ. އަދި ކުރިއަށް އޮތް ހަމަ 5 އަހަރު މި ދިވެހި ރާއްޖޭގަ ކާރިސާގެ ކަންކަން ބައްޓަންވެފަ އޮންނަ ގޮތް ބަޔާން ކުރާ ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ޕްލޭން އެންޑޯސް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ދަނީ ކުރަމުން. ދެން އެހެން ދެންނެވި ކަމުގައި ވިޔަސް މީގެ އެންމެ ބޮޑު މަސައްކަތެއް މި އޮންނަނީ މުޖުތަމައު މި ކާރިސާތަކުން ލިބޭ ގެއްލުން ތަކަށް ތައްޔާރު ކުރުން ނޫނީ ގެއްލުން ކުޑަކުރުމަށް ތައްޔާރު ކުރުން މި އޮންނަ ޕްރިޕެއާޑްނަސް މަސައްކަތްތަކަށް. ދެން އަޅުގަނޑުމެންނަކީ މި ގުދުރަތީ، އަޅުގަނޑު ކުރިންސް ދެންނެވި ފަދައިން މި ގުދުރަތީ ގޮތުން ކުދި ކުދި ރަށްތަކެއްގަ އަދި ވަރަށް ބޮޑަށް ފެތުރިފަ އޮތް ގައުމެއް. އަޅުގަނޑުމެން މި ރާއްޖެއަށް މިކަމުން ރައްކާތެރިވުމަށް ހުރި ވަސީލަތްތައް ވަރަށް ވެސް މަދު. އެހެނިހެން ޖަޒީރާ ރަށްތަކުގެ ވާހަކަ ދައްކާލާއިރު އެ ގައުމުތަކުގަ މި ހުރޭ ކޮންމެސް ވަރަކަށް ފަރުބަދަތައް ނޫނީ އުސްކޮށް ހުންނަ ތަންތަން އިވެކުއޭޝަން އިންޒާރެއް ދީފިއްޔާ އެ މީހުން ރައްކާތެރިވާން ދާނެ ސަރަހައްދުތަކެއް ވަރަށް ފަސޭހައިން ކަނޑައެޅެން. އެކަމް ރާއްޖެއަށް ބަލާލާ ކަމުގަ ވާނަމަ، ރާއްޖެ މި އޮންނަނީ ހަމަ މުޅިން އެއްކޮށް މި ފްލެޓްކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންތާކަށްތޯ ދާނީ؟ މި ޕްލަސް މި އަޅުގަނޑުމެން މި މިހާރު ރަށްރަށުގަ މި ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ މި ހަދާ ޕްލޭންތަކުގަ އިވެކުއޭޝަން ރޫޓްސް ނޫނީ އިވެކުއޭޝަން ޒޯންސް ނޫނީ އިވެކުއޭޝަން ބިލްޑިންގްސް ކަނޑައަޅާއިރުގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް ހުރޭ. ދެން އެހެން މި ދަންނަވަނީ އަޅުގަނޑުމެން މިކަހަލަ މި ކާރިސާއަކަށް ދުރާލާ އިންޒާރު ދޭއިރުގަ ކޮންތާކަށްތޯ ރައްޔިތުން ދާނެ. ރަށުގެ މެދަށް ގޮއްސިޔާ މިހާރުސް ރާއްޖޭގަ ހަމަ ވަރަށް ގިނަ ރަށުގަ ވަށައިގެން ކަނޑު ފެންނަ ރަށްރަށް ހުންނާނެ. އެހެންވީމަ އަމިއްލައަށް އިހުސާސް ވެސް ކުރެވޭނެ މި ރައްކާތެރި ހިސާބެއްގަތޯ މިހިރީ. ދެން ހަމަ ބަލާ ކަމަށް ވަންޏާ ސްކޫލް ނޫނިއްޔާ މި މިސްކިތްތައް މި ސޭފް ޝެލްޓަރސްގެ ގޮތުގަ ބޭނުންކުރުމަށް ކޮބާތޯ ހުރި ގޮންޖެހުންތަކަކީ ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ސުނާމީގަ ވެސް މި އެ ރާޅުގެ ވަރުގަދަކަން ފެނިގެންދިޔަ ލިބިފަ ހުރި ގެއްލުންތައް ރަށްރަށް އެއްކޮށް ސުންނާފަތިކޮށްލާފަ ދިޔަ. އެހެންމަ ރާއްޖޭގެ ރަށްރަށުގަ މި ހެދޭ ކިތަންމެ ވަރުގަދަކޮށް އިމާރާތްތައް އަދި ހުރިކަމުގައި ވިޔަސް ބިމުގަ އެ ވަރުގަދަކަން ނެތްކަމަށް ވަންޏާ އޭގެ އަސަރު މި ކުރަނީ އެކި މިންވަރަށް. އެހެންވީމަ މިކަހަލަ ގޮންޖެހުންތައް ހުރި. އެކަމަކުވެސް އަޅުގަނޑުމެން ރާއްޖެއަށް މިހާރުވެސް މިކަހަލަ އިންޒާރެއް ދީފިޔާ ހަމަ މި އެންމެ ރައްކާތެރި ގޮތަކީ ވަރޓިކަލް އިވެކުއޭޝަންއަކަށް ދިޔުން. މި ދެންނެވީ ހަމަ އުސް އިމާރާތަކަށް ނޫނީ އުސް ތަނަކަށް މި މީހުން ރައްކާތެރި ވާން ހަމަ އެތަނަކަށް އެ ދިޔުން. އެހެންމަ އަޅުގަނޑުމެން މިހާރުވެސް މި ރަށްރަށުގަ ކުރިއަށް ގެންދާ ޕްލޭންސް ހެދުމުގެ މަސައްކަތް 72 ރަށަށްވުރެ ގިނަ މި ރަށުގަ މިހާރު ވަނީ ހެދިފަ. އަދި މި ރަށްރަށުގަ އަޅުގަނޑުމެން ޕްލޭން އެންޑޯސްކޮށް މި އެކްސަސައިޒްތަކެއް ވެސް ވާނީ ބާއްވާފަ. އޭގެ މާނަޔަކީ މިހާރު މި ހުރިހާ، އަޅުގަނޑު މި ދެންނެވި ހުރިހާ ރަށްރަށަކީ ސުނާމީއަށް ނޫނީ މިކަހަލަ ބޮޑެތި ކާރިސާތަކަށް ތައްޔާރު ވެފަ ތިބި ރަށްތަކެކޭ ނޫނީ ތައްޔާރަށް އޮތް ރަށްތަކެކޭ ނޫން. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި މަސައްކަތުގަ ތައްޔާރު ވުމަށް ކުރަން ޖެހޭ މަސައްކަތްތަކާ އެކްސަސައިޒްތައް ކުރިއަށް ގެންދިއުމަކީ އަބަދުވެސް ކުރަން ޖެހޭ ކަމެއް. އެހެންމަ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑު މި ދެންނެވި ޕްލޭންސްތައް މުރާޖާކޮށް، އެކި އެކި ކުދިކުދި އިންސިޑެންޓްސްތަކަށް އެކްސަސައިޒްތައް ފަރިތަކޮށް، މި ކަހަލަ ކަމެއް ދިމާވެއްޖެޔާ، ކަނޑައަޅާފަ އޮންނަ ޓީމްސްތަކުން ކުރާނީ ކޮން މަސައްކަތްތަކެއްތޯ ދެނެގަނެ ފަރިތަކޮށްފަ ބޭއްވުމަކީ އަބަދުވެސް މި ވަރަށް ހަމަ ކުރަންޖެހޭ މުހިއްމު ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ. އަދި މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ވާހަކަ މި ހިސާން ފާހަގަކުރެއްވި. އަދި އަޅުގަނޑު އިތުރު ސުވާލުތަކާގެން ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ރީޓެއިލް އަދި ހޯލްސޭލް. ތަފާތު ވައްތަރުގެ ބިއުޓީ ކޮސްމެޓިކްސް، މޭކަޕް އަދި ޕަރފިއުމްސް އެއްތަނަކުން އަގުހެޔޮކޮށް ހޯއްދެވުމަށް 3A ބިއުޓީ ސްޓޯރސް ޚިޔާރުކުރައްވާ. އަދި ޕެނަލް ޑިސްކަޝަން ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ހިސާން ވަރަށް ރަނގަޅަށް ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވާފަ މިހާރު ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ވާހަކަ އަދި މިހާރު ކުރެވިފަ ހުރި މަސައްކަތްތަކުގެ ވާހަކަ ވެސް. އަޅުގަނޑު ނަދީމަށް ފުރުސަތު އަރުވަން ބޭނުންވޭ. ހަމަގައިމުވެސް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަށް ބަލާއިރު، އޭރުގެ ހާލަތާ މިހާރުގެ ހާލަތާ ވަރަށް ތަފާތު. މި ވަރަށް ބޮޑަށް ތަރައްގީ ވެއްޖެ އަޅުގަނޑަށް ދެންނެވިދާނެ ކަންނޭނގެ. ކޮބާތޯ މިހާރު ތިބޭފުޅުން އެކަހަލަ ހާލަތަކަށް ކިހާވަރަކަށް ތައްޔާރު ވެއްޖެތޯ؟ އެކި އަޅުގަނޑުގެ އެކި ދިމާދިމާ އެކި އެކި ދާއިރާތަކުން މި މަސައްކަތް ތިބޭފުޅުން ކުރައްވަނީ އެހެންނޫންތޯ؟ ކިހާވަރަކަށް ތިބޭފުޅުން އެކަމަށް ތައްޔާރުތޯ؟ ކާރިސާގެ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން މި ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ މި ރާއްޖޭގެ ކާރިސާގެ ކަންކަން ހިންގުމުގެ މައި އިދާރާއަކީ މި އެންޑީއެމްއޭ، ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީ. ދެން އަޅުގަނޑުމެން އެމްއެންޑީއެފަށް މި މައިގަނޑު ގޮތެއްގަ މި އޮންނަ މި މަސައްކަތަކީ ނުވަތަ ޓާސްކަކީ މީގެ ރެސްޕޮންސް. ކަމެއް ދިމާވެއްޖެއްޔާމު އެއަށް އިޖާބަ ދިނުމުގަ މި ރެސްޕޮންޑް ކުރުމުގަ މި ކުރަންޖެހޭ ކަންކަން ކުރުން. ދެން އަޅުގަނޑުމެން މި ސުނާމީ އެ ހިނގި ހިސާބުން ފަށައިގެން މިއަދާ ހަމަޔަށް ބަލާލާއިރުގަ އޭރާ މިހާރާ އަޅާ ބަލާއިރުގަ ދިވެހިރާއްޖެ ގައުމީ ދިފާއީ ބާރު. ދެން އަޅުގަނޑު ބޮޑަށް މީގަ މި ކާރިސާއަށް ދާއިރުގަ ފަޔަރ އެންޑް ރެސްކިއުއަށްވުރެ ބޮޑަށް މުޅި ސިފައިންގެ އެ ހިސާބުން ހަރަކާތްތެރިވާނެ. ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް މި ހިމެނެނީ ސިފައިން، ގައުމީ ދިފާއީ ބާރުގެ އެއްބައިގެ ގޮތުގަ. އެހެންމަ މި ކާރިސާއަކަށް ދާއިރުގަ މުޅި ސިފައިންގެ ހަރަކާތްތެރިވާއިރުގަ ސިފައިންގެ ނުވަތަ މި އެމްއެންޑީއެފަށް ލިބިފަ މިހިރަ ކުރިއެރުންތައް މި ބަލާލާއިރުގަ އެއީ ހަމަ މިކަހަލަ ކަމެއް ދިމާވާއިރުގަ އަޅުމެންނަށް އޭގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހަމަ ގައުމަށް އެ ދިމާވާ ކަންކަމުގަ ހިފޭނެ. އެހެންމަ އެގޮތުން ބަލާއިރުގަ މިހާރު އަޅުގަނޑުމެންގެ މި އޭރާ މިހާރާ އަޅާ ބަލާއިރުގަ މިއޮތީ ސިފައިންގެ ހަތަރު މި ބަޔަކަށް ބެހި ހަމަ މި ކިޔަނީ އޭރިއާ ކޮމާންޑުތައް. އެހެންމަ ހަތަރު މި އޭރިއާ ކޮމާންޑެއް އުފެދި، މި ޑީސެންޓްރަލައިޒްކޮށް ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދެވޭ ގޮތަށް މި ބައްޓަން ކުރެވިފަ. އެހެންމަ މިހާރުވެސް މި އަސްލު ހަގީގަތުގަ ކާރިސާއެއްގަ އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރާ ގޮތަކީ، އޭގެ ކުރިން ވެސް މަސައްކަތް ކޮށްފަ އޮންނަ ގޮތެއްގެ ތެރެއިން މަސައްކަތްތަކެއް ކުރެވޭނެ. ކާރިސާއެއްގެ ހާލަތެއް ދިމާވީމަ އާ ގޮތަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އުޅެފިއްޔާމު އެ އެންމެ ރަނގަޅަކަށް ނުވެއްދާނެ. އެހެންވީމަ ދުރާލާ މި ތަންފީޒު ކުރެވެމުން ނުވަތަ މަސައްކަތް ކުރަމުން ދާ ގޮތްތަކެއް ކާރިސާއެއްގެ ހާލަތުގަވެސް އޭގެ ބޭނުން އަސްލު މި ކުރެވެނީ. އެހެން އަސްލު މި ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ އޭރިއާ ކޮމާންޑްތައް އުފެދި މި ކައުންސިލްތަކާ ކޮންމެ އޭރިއާއެއްގެ ރާއްޖެ ހަތަރު ބަޔަށް ބެހި މި އަތޮޅުތަކާ އެއްޗެއް މިހެން ބެހިގެން ގޮސް އޮތްއިރުގަ އެ މި ކައުންސިލްތަކާ އެކީގަސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެހެންމަ ވަރަށް ހަރުދަނާ ގޮތަކަށް މިހާރު މިއޮތީ އަޅުގަނޑުމެންގެ މި ބައިތައް ހަމަޖެހިފަ. އެހެންމަ ކުރިއަށްވުރެ މާ އަވަހަށް އަޅުގަނޑުމެންގެ ރެސްޕޮންސް ގެނެވޭނެ ކަމެއް ދިމާވާއިރު. ދެން ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި ޑޮކްޓްރިންގެ ތެރެއިން މި ކޮމްބެޓެންޓް މެނޫވާ ފޯސަސް ގޮތުގަ މި ހިމެނޭ ހަތަރު މި ސަރވިސްއެއް އެމްއެންޑީއެފްގެ ތެރޭގަ މިއޮތީ. އޭގެ ތެރޭގަ މިއޮތީ އަޅުގަނޑުމެންގެ މި އަނެއް ކަނޑުގެ ބާރާ، މި އަނެއް މި އެއްގަމުގެ ބާރާ، ވައިގެ ބާރާ، ދެން އޭގެ އިތުރަށް މިއޮތީ މި މަދަނީ އަނެއް މި ދިފާއުގެ ގޮތުގަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް މި ހަތަރު. އެހެންމަ ކޯސްޓް ގާޑް، މެރިން ކޯ، އެއާ ކޯ އަދި ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް. އެހެންމަ އަޅުގަނޑުމެން މި ބަލާލާއިރުގަ ހަމަ މި ތަންތަނަށް ވެސް މިހާރު ވަރަށް ބޮޑެތި ކުރިއެރުންތައް މިހިރީ އައިއްސަ. އެގޮތުން މި އޭރާ މިހާރާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންގެ ސަރފަސް ޕްލެޓްފޯމްސްތައް ކޯސްޓް ގާޑުގެ ތެރޭގަ ހާއްސަކޮށް އަޅުގަނޑުމެންނަކީ މެރިޓައިމް މި ނޭޝަންއަކަށް ވާއިރުގަ މި ކަމެއް ދިމާވެއްޖެޔާ ހަމަ ދެންމެ ހިސާންގެ ވާހަކަފުޅުގެ ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ރިމޯޓް އައިލެންޑްތަކެއް ނުވަތަ ރަށްތަކެއް ހުރީމަ ހަމަ ކަނޑުމަގުން މި ދަތުރުފަތުރު ކުރަންޖެހޭ. ދެން ބޮޑު ކަމެއް ދިމާވާއިރުގަ މި ހުންނަ އެހެން ދަތުރުފަތުރުތައް ހުއްޓޭނެ. ހުއްޓުނީމަ ހަމަ ކަނޑުމަގުން ހަރަކާތްތެރިވާން ޖެހޭ އަޅުގަނޑުމެންގެ ކޯސްޓް ގާޑުގެ ހުރި އެސެޓްތައް ވަރަށް މުހިއްމު. އެހެންމަ ވަރަށް ގިނަ އެސެޓްތައް މިހާރު މިހިރީ ހޯދިފަ، ބޮޑެތި ޕްލެޓްފޯމްތައް ވެސް އެބަހުރި. ބާރަށް ދުވާ އެއްޗިހި ވެސް އެބަ ހުރި އަޅުގަނޑުމެން ތެރޭ. އެއްޗިހި މި ހުންނަނީ އޭރިއާ ކޮމާންޑުތަކާ ހަވާލު ކުރެވިފަ. އެހެންމަ ވަގުތުން އެ އޭރިއާ ކޮމާންޑަރެއްގެ ޑިސްޕޯސަލްގަ ކަނޑައެޅިފަ އޮންނަ ސަރަހައްދެއްގަ ވަގުތުން ހަރަކާތްތެރިވޭ ގޮތަށް މި ހުންނަނީ ބައްޓަން ކުރެވިފަ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ މި މެރިން ކޯއަށް ބެލި ކަމުގަ ވިޔަސް އިތުރަށް ހަމަ އަޅުގަނޑުމެންގެ އެ އެލިމަންޓް ވެސް ފުޅާ ކުރެވިފަ. ދެން އެއާ ކޯ އަޅުގަނޑުމެން ވަރަށް ފަހުން މި އެއާ ކޯ އުފެދިގެން މިއައީ. އައުމާ އެކީގަ އަޅުގަނޑުމެންގެ މި އަނެއް ވައިގެ މަގުން ހަރަކާތްތެރިވުމުން މިއޮތީ ވަރަށް ބޮޑަށް ފުޅާ ކުރެވިފަ. އަޅުގަނޑުމެންގެ މިހާރު ވެސް މި އައްޑޫގަ އެއާ ސްޓޭޝަނެއް އެބަހުރި. ހަމަ އެއާއެކީގެ މާފަރުން ވެސް ހަމަ އޮޕަރޭޓް ކުރޭ. އެހެންމަ ޑްރޯން ބޭނުންކޮށްގެން ވެސް މިކަހަލަ ކަމެއް ދިމާވެގެން އުޅޭއިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ ވެގެން އުޅޭ ގޮތް ދެނެގަތުން، އެސެސްމަންޓްސްތައް ހެދުން. އެހެންމަ އެކަންކަން ވެސް އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ މިހާރު ހަމަ މި އެއާ އެސެޓްސްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ކުރެވޭނެ. ދެން އެހެންނަމަވެސް ހަމަ ކާރިސާއެއްގެ ހާލަތު ދިމާވެގެން އުޅޭއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެންގެ އެއާ ސްޓްރިޕްސްތަކަށް އޭގެން ލިބޭ ގެއްލުންތަކާ އެއްޗިހި ވެސް. އެހެންނަމަވެސް ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް މިހާރު ވެސް މިގޮތަށް މިކަން ހަމަޖެހިފަ ހުރީމަ، ދެން އެ ލިބޭ ގެއްލުމަކުން އަނެއްކާވެސް އަޅުގަނޑުމެން އެއާ ސްޓްރިޕްސްތަކަށް ގެއްލުން ވެއްޖެއްޔާމު އެ މަރާމާތު ކޮށްގެން ނޫނިއްޔާމު އެހެން ގޮތްގޮތަށް ވެސް މި އަނެއް އެސެޓްސްތައް ބޭނުން ކުރެވޭނެ ކުރިއަށްވުރެ ފުރިހަމަ. ދެން ހަމަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަށް ބަލާލި ކަމުގަ ވިޔަސް އޭރުގަ އަޅުގަނޑުމެންގެ އަތޮޅު ތެރޭގަ އެންމެ ތިން ފަޔަރ ސްޓޭޝަން އިނީ. އެއީ އަނެއް ކުޅުދުއްފުއްޓާ، އުތުރުގަ ކުޅުދުއްފުށި އެކަނި. ދެން ދެކުނުގަ މި ފުވައްމުލަކާ އައްޑޫއާ ހިތަދޫގަ ތިން ފަޔަރ ސްޓޭޝަން އިނީ. ދެން އަނެއް އޭގެ އިތުރަށް މާލެ ސަރަހައްދުގަ މި ތިންތަން މި އިނީ. މާލެ، ވިލިމާލެ، އޭގެ އިތުރަށް މި ތިލަފުށީގަ. އެހެންނަމަވެސް މިހާރު ފަޔަރ ސްޓޭޝަންތައް ވެސް މިވަނީ އިތުރުވެގެން ގޮއްސަ. އަތޮޅު ތެރޭގަ މިހާރު 11 ފަޔަރ ސްޓޭޝަން އެބަހުރި. އޭގެ އިތުރަށް މާލެ ސަރަހައްދުގަ ހަތަރު ފަޔަރ ސްޓޭޝަން އެބަހުރި. ދެން އަދި އަޅުގަނޑުމެންގެ ޕްލޭން އެބަހުރި ހަމަ ކުރިއަށް އޮތް އަހަރުގަ ވެސް ހަމަ މިހާރު މި ފަޔަރ އެންޑް ރެސްކިއުގެ ޚިދުމަތް ވަރަށް ބޮޑަށް ފުޅާ ކުރަން ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު ވިސްނުންފުޅެއް އެއީ، ކޮމާންޑަރ އިން ޗީފްގެ ވެސް ހަމަ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް އެބަ ދެއްވާ މި ދާއިރާ އިތުރަށް ފުރިހަމަ ކުރަން. އަންނަ އަހަރު ވެސް 10 ފަޔަރ ސްޓޭޝަން، 11 ފަޔަރ ސްޓޭޝަން އެއީ މި އެބައޮތް މިހާރުވެސް ޕްލޭން ކުރެވިފަ އިނގޭތޯ. އެހެންމަ މި ސްޓޭޝަންތައް ވެސް އެކްޓިވޭޓް ވެގެން ދިޔައިމަ އިތުރަށް އަޅުގަނޑުމެންނަށް ރައްޔިތުންނާ ގާތުން ހަރަކާތްތެރިވެ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ދެން ހަމަ މީގެ އިތުރަށް އަޅުގަނޑުމެން މި ކުރިން އެ ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންނަށް އޭރުގަ މި ކޯޗެއް ކަން ވެސް ނޭނގޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންގެ ވޯކްފޯސް ވެސް މި ޓްރޫޕްސް ވެސް މިތިބީ މި ދާއިރާއިން ވެސް ތަމްރީން ކުރެވިފަ. މި ދާއިރާގެ މަތީ ތައުލީމު ވެސް ހާސިލްކޮށްފަ ތިބި ބޭފުޅުން ވެސް އެބަ ތިބި. އަދި އޭގެ އިތުރަށް ހަމަ އެކި ވައްތަރުގެ ތަމްރީންތަކާ އެއްޗެހި ހެދި. ދެން ހަމަ އެއާއެކީގަ މިކަހަލަ ކަމެއް ދިމާވާއިރު އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މިކަހަލަ ޕްލެޓްފޯމްތައް ވެސް އެބަހުރި ގާއިމް ކުރެވިފަ. އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރިއާ ކޮމާންޑްތަކުގަ އޮޕަރޭޝަން ސެންޓަރުތައް ހެދި އަޅުގަނޑުމެންގެ މާލޭގަ މި އިންނަ ޖޮއިންޓް އޮޕަރޭޝަން ސެންޓަރާ މި ހުންނަނީ ގުޅާލައިފަ. ކޮމިއުނިކޭޝަން ވެސް އެސްޓެބްލިޝް އެގޮތަށް ކުރެވިފަ. ހަމަ އެއާއެކީގަ މިކަހަލަ ކަމެއްގަ ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭއިރު ޖޮއިންޓް އަނެއް އިންޓަ އޭޖެންސީ އޮޕަރޭޝަން ސެންޓަރ އެއްވެސް އެބަ ހުރޭ. އެހެންވީމަ މިހިރަ އެސެޓްސްތަކަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެސިލިޓީސްތަކަކީ ވެސް ހަމަ ބޭނުން ކުރެވޭނެ ތަންތަން. އެހެންވީމަ އޭރާ މިހާރާ އަޅާ ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް މިވަނީ އަޅުގަނޑުމެންގެ ސިސްޓަމްސްތައް އިތުރަށް ހަރުދަނާކޮށް، ތަމްރީނާ މި ހޭލުންތެރިކަމާ މި ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް މަތި ކުރެވިފައި. ކުރިން އެސިސްޓެންޓް ކޮމިޝަނަރ ޝަރީފް ފާހަގަކުރެއްވި އޭރު ސުނާމީ އެރިއިރު، ފުލުހުންނާ ސިފައިން ވަކިވެފަ އޮތަސް ހަމަ އެންމެ 300 ސްޓާފުން އޭރު ތިބި. އެހެނަސް މިހާރަށް ބަލާއިރު، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިވަނީ ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރެވިފަ. އެހެންނޫންތޯ؟ އެއާއެކު ކޮބާތޯ ތިބޭފުޅުން ކިހާ ވަރަކަށް ތައްޔާރުތޯ؟ އަދި ތިބޭފުޅުންގެ ތި ހިދުމަތަށް އައި ކުރިއެރުން މި ކާރިސީ ހާލަތެއްގަ ކިހާ ވަރަކަށް ބޭނުން ކުރެވިދާނެތޯ؟ ތި ފާހަގަކުރެއްވި ގޮތަށް، 2004 ވަނަ އަހަރަކީ އަޅުގަނޑުމެން އޭރުގެ އެހާވަރަކަށް މިވަރަށް ތައްޔާރުވެ ތިބި ދުވަސްވަރެއް ނޫން. އަދި އަޅުގަނޑުމެން ފުލުހުންގެ މުއައްސަސާ ތަރައްގީ ވަމުން، ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަން ފެއްޓިފަ އޮތް ދުވަސްވަރެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މިފަދަ ހުރިހާ ކަމަކަށް ތައްޔާރުވުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް މިހާރު ކުރެވިއްޖެ. އެގޮތުން އަތޮޅު ތެރޭގަ ފަސް ރީޖަންއަކަށް އަޅުގަނޑުމެން ބަހާލައިގެން، އެ ކޮންމެ ރީޖަންއެއްގެ ކޮމާންޑަރެއް ކަނޑައެޅި، އެ ކޮމާންޑަރެއްގެ އަމިއްލަ ބެލުމުގެ ދަށުން އެ ސަރަހައްދެއްގެ ހުރިހާ މަސައްކަތްތައް ބައްލަވާ ވަގުތުން ފިޔަވަޅު އެޅޭނެ ނިޒާމެއް މިހާރު ގާއިމް ކުރެވިފަވަނީ. އަދި ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ މި ރޭޑިއޯ ނެޓްވޯކްސް މިހާރު މުޅި ރާއްޖެ އެއްކޮށް ކަވަރ ކުރާނެ. އަދި ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެން ހުރިހާ ރަށެއްގެ ފުލުހުން ގާއިމް ކުރެވިފައި އިންއިރު ކޮންމެ އަތޮޅެއްގަ މިހާރު އަޅުގަނޑުމެންގެ ޕޮލިސް ލޯންޗެއް ހަރަކާތްތެރިވާނެ. އެހެންވީމަ މިގޮތަށް ހަރަކާތްތެރިވަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވި އެކި އެކި ހާދިސާތައް، ސުނާމީ ކާރިސާ ކަމުގަ ވިޔަސް، އަދި ފެނުގެ ހާދިސާ ކަމުގަ ވިޔަސް، އަދި ކޮވިޑް ކަމުގަ ވިޔަސް، މި މޫސުމީ މިއަންނަ ހުރިހާ ބަދަލުތަކަކަށް އަޅުގަނޑުމެން ތައްޔާރުވުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެން ތެރޭގަ އިންނާނެ އުސޫލެއް ގާއިމް ކުރެވި. އަޅުގަނޑުމެން އަބަދުވެސް ބަލަން މި އަންނަ ބަދަލުތަކަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ވަސީލަތްތަކާ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ބޭނުން ކުރާނެ ގޮތްތަކަށް މި އެކި ލެވެލްގަ މަސައްކަތް ކުރާނެ ގޮތްތައް މިހާރު ކަނޑައެޅިފަ ހުންނާނެ. ދެން ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަކީ ފަސްޓް ރެސްޕޮންޑާސް ވީމާ، އަޅުގަނޑުމެން އަބަދުވެސް ބަލަނީ ވީ އެންމެ އަވަހަކަށް އެކަމަށް އެޓެންޑް ވެފަ އާއްމު ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ ހިދުމަތަކީ ކޮބާތޯ ބެލުން. ހަމަ އެއާއެއްކޮށް މި ފެނުގެ ހާދިސާގަސް އަޅުގަނޑުމެން ވާނެ އެމްއެންޑީއެފާ އަޅުގަނޑުމެން ހުރިހާ ފަރާތް ގުޅިގެން އަތޮޅު ތެރެއަށާ މި ތަންތަނަށް މި މުދާ ފެން އުފުލި އިރުގަ އެންމެ ކައިރިން މަސައްކަތް ކުރި އެއްބަޔަކަށް. އަދި ހަމަ ހާއްސަކޮށް މި ކޮވިޑުގެ ކާރިސާގަ އަޅުގަނޑުމެން މި ކުރި މަސައްކަތަކީ ހަމަ މުޅި މުއައްސަސާ އޭގަ ބައިވެރިވެގެން މި ދަރުބާރުގޭގަސް އެންމެ ގިނަ މަސައްކަތްތަކެއް ނޫނީ މި ސާމްޕަލް ނަގަން ބެލި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމުތައް ކަނޑައެޅިގެން އެ ހުރިހާ މަސައްކަތް. އަދި ހަމަ އެ ދަނޑިވަޅުގަ ވެސް މި އާއްމު ރައްޔިތުން މި ރަށު ބަންދުގަ ތިބި އިރުގަ އާއްމު ރައްޔިތުންނާ ހަމަޔަށް ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން 24 ގަޑިއިރު ކަނޑައެޅި މަސައްކަތްތަކެއް ކުރަމުން ގެންދިޔަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާނީ މިހާރު މި ތިބީ މިފަދަ ހާދިސާއެއް ދިމާ ވުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެން ބަލަމުން އެބަ ގެންދަން ހުރިހާ ދިމާއަކަށް ވެސް މި އަންނަ ބަދަލުތަކާ އަދި އަތޮޅުތެރޭ ތިބި ހުރިހާ މުވައްޒަފުން ވެސް ބަލާނެ އެކި ރަށްރަށަށް ވަކިވަކިން ގުޅާގެން އަދި މޫސުމީ މި އަންނަ ބަދަލުތަކަށް އަންނަ ބަދަލުތައް ބަލަމުން ގެންދާނެ. އަދި މިހާރު އަޅުގަނޑުމެން އެންމެ ފަހުން ވެސް މި ގާއިމް ކުރެވިފައި އޮތީ ނޭޝަނަލް އެމަޖެންސީ ސިސްޓަމެއް ގާއިމް ކުރެވިފައި އޮތީ 911. މި އަޅުގަނޑުމެން މިހާރު މި އެންމެ ފަހުން މި ގާއިމް ކުރެވުނު އެއިން އެ ސިސްޓަމް. އެހެންވީމަ ރާއްޖޭގެ ކޮންމެ ހިސާބަކުން ވެސް ކޮންމެ ރައްޔިތަކަށް ވެސް އަޅުގަނޑުމެންގެ ގުޅާލައިގެން ކަމެއް އެދިފި ކަމަށްވަންޏާ ނޫނީ މައުލޫމާތު ހިއްސާ ކޮށްފި ކަމަށްވަންޏާ އަޅުގަނޑު ވަގުތުން އެކަމަކަށް އެޓެންޑް ވެވޭނެ ނިޒާމެއް މިހާރު ވަނީ ގާއިމް ކުރެވިފަ. ޝާބިން ފާހަގަ ކުރެއްވި އޭރު މި ސުނާމީ އެރިއިރު، މި މޯލްޑިވްސް ރެޑް ކްރެސެންޓް، ދިވެހި ރެޑް ކްރެސެންޓް ނެތޭ. މިހާރު ދިވެހި ރެޑް ކްރެސެންޓް އުފެދުނުތާ 16 އަހަރު ގާތްގަނޑަކަށް ވެއްޖެ ނޫންތޯ. މި 16 އަހަރު ތެރޭގަ ތިބޭފުޅުންގެ ހިދުމަތް ވަނީ ވަރަށް ބޮޑަށް ފުޅާވެފައި ނޫންތޯ. މި ކާރިސީ ހާލަތްތަކުގަސް އަދި އެހެނިހެން ހާލަތްތަކުގަސް ތިބޭފުޅުން ހަރަކާތްތެރިވޭ. މި 16 އަހަރު ތެރޭގަ ކިހާވަރަކަށް ތިބޭފުޅުން ކުރިން މިދެންނެވި ހާލަތެއް އައިސް ނަމަ ނޫނިޔާ ކާރިސީ ހާލަތެއް ދިމާވެއްޖެ ނަމަ ކިހާވަރަކަށް އެކަމަށް ތައްޔާރުވެފަ ވެއްޖެތޯ؟ ފާހަގަކުރެއްވި ގޮތަށް، ދިވެހި ރެޑް ކްރެސެންޓް އުފެދުމާ އެކު މި ގާނޫނަކުން އެ އުފެދުމާ އެކުގަ މި ގާނޫނުން އަޅުގަނޑުމެންނަށް ބައެއް މަސައްކަތްތައް ހަވާލު ކުރެވިފަ މި އޮންނަނީ. އިނގޭތޯ ގާނޫނީ ޒިންމާއެއް އެބައޮވޭ އިންސާނީ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަދި ފޯރުކޮށްދޭއިރުގަ މި މަސައްކަތް ކުރަންޖެހެނީ ދައުލަތަށް ވާގިވެރިވާ ގައުމީ ޖަމާއަތެއް ގޮތުގަ، ނޫނީ އޮކްސިލަރީ ގައުމީ ޖަމާއަތެއް ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވެސް އެންމެ ޕްރައިމަރީ ޕާޓްނަރަކީ ޑިޒާސްޓަ މެނޭޖްމަންޓް އޮތޯރިޓީ. އިނގޭތޯ ދެން ޑިޒާސްޓަ މެނޭޖްމަންޓް އޮތޯރިޓީއާ އެކުގަ މިދާ ޕާޓްނަރޝިޕްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެންމެ ފުރަތަމައިނުން ދިވެހި ރެޑް ކްރެސެންޓް އުފެދުމާ އެކީގަ، ރާއްޖެ މިހާރު މިވަނީ ބައިނަލްއަގްވާމީ ރެޑް ކްރޮސް ރެޑް ކްރެސެންޓްގެ 191 ގައުމީ ޖަމާއަތާ ގުޅިފަ. އިނގޭތޯ އެހެންވީމަ، ބޭނުން ޖެހޭ ހާލަތެއްގަ އެ ގައުމީ ޖަމާއަތުގެ އެހީއަށް އެދުމުގެ ފުރުސަތު މިހާރު މިއޮތީ ހުޅުވިފަ. އެއީ އިންޓަރނޭޝަނަލް އެއިޑް ރާއްޖެއަށް ގެނައުމުގެ ފުރުސަތު ގައުމީ ޖަމާއަތު މެދުވެރިކޮށް ގެނައުން. ދެން، ފަސްޓް ރެސްޕޮންޑަރސްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޑިޒާސްޓަރ މެނޭޖްމަންޓްގެ އެންމެ މައިގަނޑު އެއް އުސޫލަކީ އަސްލު ކަމެއް ދިމާވާ ހާލަތުގަ އެންމެ ފުރަތަމަ ފަސްޓް ރެސްޕޮންޑަރަކީ ރައްޔިތު މީހާ. ގޭ ތެރޭ. އިނގޭތޯ އެހެންވީމަ އެ އަންނަ މި ހުރިހާ ބޭފުޅުން ފާހަގަ ކުރެއްވި ގޮތަށް ރާއްޖެ ޖަޒީރާ ގައުމެއް ގޮތުގަ އޮންނަ އިރުގަ އެހީއެއް ފޯރުކޮށްދޭން، އިތުރު އެހީއެއް ފޯރުކޮށްދޭން އެޓްލީސްޓް އެއްގަޑިއިރު ވަރު ނަގާނެ. އިނގޭތޯ މިހާރު އެންމެ ފަހުގެ އާލާތްތައް ބޭނުން ކުރި ނަމަވެސް. އެކަމަކު ކަމެއް ދިމާވާ ހާލަތު ހާއްސަކޮށް މެޑިކަލް ސިޗުއޭޝަނެއްގަ މި އަންނަ 1 އަވަރ އެކީ ހަމަ ގޯލްޑަން އަވަރ ތެރޭގަ އެ ބަޔަކު ނަގާ ފިޔަވަޅެއްގެ ސަބަބުން ކޮންމެ ގޮތަކަށް ވެސް ނިމުމުގެ ފުރުސަތު އެބައޮވޭ. އެހެންވީމަ ދިވެހި ރެޑް ކްރެސެންޓްގެ މަސައްކަތްތައް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީއާ އެކީގަ، އެތުރިފަ މި އޮންނަ ހުރިހާ މަސައްކަތެއް ވެސް މި ވަށާ ޖެހެނީ ރެޒިލިއަންސް ނޫނީ ވިލުންވެރި މުޖުތަމައެއް ބިނާކުރުމުގެ ތެރެއަށް. އިނގޭތޯ އެހެންވީމަ، ވިލުންވެރި މުޖުތަމައެއް ބިނާ ކުރާއިރުގަ ބައެއް ހާއްސަ ދާއިރާތަކަކަށް ދިވެހި ރެޑް ކްރެސެންޓު މަސައްކަތް ކުރާނެ. އޭގެ ތެރޭގަ ފަސްޓް އެއިޑް އަދި ސައިކޮލޮޖިކަލް ސަޕޯޓް މީ އެންމެ މުހިއްމު ދެ ކަންތައް. އެހެން ފުރަތަމަ އެހީ ދިނުމާ، އިޖުތިމާއީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ދެ ދާއިރާ. އިނގޭތޯ؟ ދެން އެއާ އެކުގަ ދެން މިހާރު މަސައްކަތް ކުރެވޭ އެންމެ މުހިއްމު އެއް ދާއިރާއަކީ ގެއްލުމެއް ވާ ހާލަތުގަ ވިލަރެސް ކުރުން. އެހެން އެސެސްމަންޓް ހެދުމާ، ޑެމޭޖް ރިޕޯޓްސްތައް ނެގުމާ މިކަންކަން ކުރަން މީހުން ތަމްރީނު ކުރުން. އިނގޭތޯ؟ މީ ހަމަ ހުރިހާ ބޭފުޅުން ފާހަގަ ކުރެއްވިހެން ޑިޒާސްޓަރ މެނޭޖްމަންޓަކީ އެންމެ އިދާރާއަކުން ކުރެވޭނެ މަސައްކަތެއް ނޫން. އަދި ހާއްސަކޮށް ސުނާމީ ކަހަލަ ކާރިސާއެއްގަ އެއް އިދާރާއަކުން މި މަސައްކަތެއް ނުކުރޭނެ. އެހެންވީމަ ކޮމިއުނިޓީ މޮބިލައިޒްކޮށް، މި ބޭނުންވާ ތަމްރީނު އެ ބޭފުޅުންނަށް ކުރީބައިގަ ދިނުން. އިނގޭތޯ؟ ކުރީބައިގަ ދެވި، ކަމެއް ދިމާވާ އިރުގަ އެ ބޭފުޅުން ހަރަކާތްތެރި ކުރުވާނެ ނިޒާމްތަކެއް ބިނާކުރުން މި ދިވެހި ރެޑް ކްރެސެންޓުން މި ވޭތުވެދިޔަ 16 އަހަރު މި މަސައްކަތުން މިހާރު ހާސިލް ކުރެވިފަ ހުރި ލަނޑުދަނޑިތައް. އިނގޭތޯ؟ ދެން، ދިވެހި ރެޑް ކްރެސެންޓް މަސައްކަތްތައް މި ބިނާވެފަ މިހާރު މި އޮންނަ ތިން ދާއިރާއަކަށް. އެހެންވީމަ އުތުރުން ކުޅުދުއްފުށީގަ ރީޖަނަލް އޮފީހެއް ހުންނާނެ. ދެން މެދުތެރެ، މެދުރާއްޖެ ސަރަހައްދުގަ ހުޅުމާލޭގަ. ދެން ދެކުނުން ވެއްޖެއްޔާމު އައްޑު އަތޮޅުގަ ރީޖަނަލް ސެންޓަރ، ރީޖަނަލް އޮފީހުން މި އެޑްމިނިސްޓްރޭޓިވް ސަޕޯޓް މި ޕްރޮވައިޑް ކޮށްދެނީ ކޮންމެ ރަށެއްގަ މި ހަރަކާތްތެރިވާ ދަރުމަވެރިންނަށް. އިނގޭތޯ؟ ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ކަމެއް ދިމާ ނުވާ ހާލަތު މި ކިޔަނީ ޕީސް ޓައިމް. ޕީސް ޓައިމްއެއްގަ ވެއްޖެއްޔާމުން މި މަސައްކަތްތައް މި އަތުރާލެވެނީ ދަރުމަޔަށް މަސައްކަތް ކުރުމުގެ ރޫހު އާލާކުރުމާ، ދެން މި ބޭނުންވާ ހާއްސަ އުކުޅުތަކާ ތަމްރީނުތައް އާއްމު ފަރުދުންނަށް ދިނުން. އިނގޭތޯ؟ ދެން ހަމަ ފާހަގަކޮށްލަން މިހާރު ދިވެހި ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީ އަދި އެހެން ފަސްޓް ރެސްޕޮންޑަރސް އެކީގަސް ކުރެވިފައި މަސައްކަތަކީ މި ދޭ ތަމްރީނު އެއްގޮތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ ކޮންމެ ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީ ނަމަވެސް، ދިވެހި ރެޑް ކްރެސެންޓް ނަމަވެސް، ކޮމިއުނިޓީ ބޭސްޑް އާއްމު ފަރުދަކަށް ތަމްރީނެއް ދޭ އިރުގަ އެ ތަމްރީނެއް ޕްރޮވައިޑް ކޮށްދިނުން. އޭރުން ކަމެއް ދިމާވާ ހާލަތުގަ ކޯޑިނޭޝަން ފަސޭހަވާނެ. އެހެންވީމަ ކޯޑިނޭޝަން ފަސޭހަ ކުރުމަށްޓަކާ ހުރިހާ އެންމެ އެކައްޗެއް ކިޔުން މި މަސައްކަތް މިހާރު ކުރެވިފައިކަން ހަމަ އަޅުގަނޑު އުފަލާއެކު ފާހަގަ ކުރަން. ދެން އެއާ އެކީގަ ހަމަ މި ދިވެހި ރެޑް ކްރެސެންޓްގެ މަސައްކަތްތައް ބޮޑަށް ފުޅާކުރުމަށްޓަކާ ގިނަ ޔުނިޓްތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުފެއްދުމާ އަދި ހަރަކާތްތެރި ކުރުވުމަކީ ހަމަ ކޮންމެ ދުވަހަކު އެހެން ކުރަން ޖެހޭ މަސައްކަތެއް. އިނގޭތޯ؟ ދެން ހިސާން ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި ޑިޒާސްޓަރ މެނޭޖްމަންޓަށް ކޮމިއުނިޓީ ތައްޔާރު ކުރުމަކީ އެއްދުވަހަކުން ވާނެ ކަމެއް ނޫން، އެކަކަށް ވާނެ ކަމެއް ވެސް ނޫން، ހަމަ ކޮންޓިނިއުއަސްލީ ކުރަން ޖެހޭ ކަމެއް. މި ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑުމެން މި ދައްކަނީ ކާރިސީ ހިރާސް ކުޑަކުރުމުގެ ވާހަކަ، ކާރިސާގެ ހާލަތަކަށް ތައްޔާރު ކުރުމުގެ ވާހަކަ. އެކަމުގެ ވާހަކަ ދައްކާ އިންސާނީ ވަސީލަތްތަކުގެ ވާހަކަ، އުމްރާނީ ތަރައްގީގެ ވާހަކަ ނޫނިޔާ ވަސީލަތް ހޯދުމާ މި ވާހަކަތައް ދައްކާފަ އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ތިބޭފުޅުން އެކި ހުރިހާ މުއައްސަސާތަކުގެ ވެސް މިހާރު އެ ހާލަތު ރަނގަޅު ވެއްޖެކަން ވަރަށް ރަނގަޅުކަން. އެހެން ނަމަވެސް، ވަރަށް މުހިއްމު އެއްބައެއް ރައްޔިތުން މިކަމަށް ހޭލުންތެރިވެފަ ވަނީ ކިހާވަރަކަށް، ރައްޔިތު މީހާ މިކަން އެނގެނީ ކިހާ. އަޅުގަނޑު އެނގޭ ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީން ތިބޭފުޅުންނާ ގުޅިގެން އެބަ މަސައްކަތް ކުރައްވާ ވަރަށް ބޮޑަށް ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްތައް. އޭގެ އެ ވާހަކަ ދެއްކުމުގެ ކުރިން އަޅުގަނޑު ހިސާންއާ ސުވާލު ކޮށްލަން ބޭނުންވޭ. އެންމެ ފަހުން އެކުލަވާލި ސުނާމީ ރެޑީ ބޯޑުގެ ވާހަކަ. ސުނާމީ ރެޑީ ބޯޑެއް ތިބޭފުޅުން ވަނީ އެކުލަވާލާފަ. އެހާ ހިސާބުން އުފެދޭ ސުވާލު މިހާރު ކުރަން ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑުމެން ސުނާމީ ރެޑީ ބޯޑެއް މި އުފެއްދީ އަޅުގަނޑުމެން ސުނާމީގެ ހާލަތަކަށް ތައްޔާރުވީ ހެއްޔޭ، ރެޑީވީ ހެއްޔޭ، ކޮބާތޯ އެ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. މި ސުނާމީ ރެޑީ ބޯޑަކީ ބޯޑެއްގަ ހަމަ އެއްޗެއް ލިޔެލާފަ މިހާރު މި ސުނާމީއަށް ތައްޔާރުވެފަ ތިބި މުޖުތަމަޢު އުފެދުނީ އެހެން ބުނާ ބުނުމެއް ނޫން. އަޅުގަނޑުމެން ސުނާމީ ބޯޑެއް އެކުލަވާލީ މި ރައީސުލްޖުމްހޫރިއްޔާ އެންޑޯސް ކުރައްވާފައިވާ ސްޓިއަރިން ކޮމިޓީގެ ތެރެއިން ކުޑަ ކޮމިޓީއެއް. އޭގެ ތެރޭގަ ވެސް ހަމަ މި މަސައްކަތުގަ ހިމެނޭ އަޅުގަނޑުމެންގެ ހަމަ ފަސްޓް ރެސްޕޮންޑާސްގެ ތެރެއިން ބޭފުޅުންނާ މި ދާއިރާގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން ހިމެނޭ ބޯޑެއްގެ ދަށުން ރާއްޖޭގެ ރަށްތަކަކީ ސުނާމީ ކާރިސާއެއް ނޫނަސް ބޮޑެތި ކާރިސާތަކަށް ވިލުންތެރި މުޖުތަމަޢެއް އޮތް އަދި ރައްކާތެރިކަން އިސްކުރާ ޔުނެސްކޯ އައިއޯސީން ގަބޫލުކުރާ މިންގަނޑުތަކަކަށް ފެތޭ މި މިންގަނޑުތަކެއް ފުރިހަމަ ކުރުމަށް ފަހު އަޅުގަނޑުމެންނަށް ފޮނުވުމުން އަދި އިންޓަނޭޝަނަލީ އަޅުގަނޑުމެން ފޮނުވަންޖެހޭ ފަރާތްތަކަކަށް ފޮނުވައިގެން މި ދެވޭ ރެކޮގްނިޝަންއެއް އަސްލުގަ. މި ރެކޮގްނިޝަންގެ ސަބަބުން މި ރަށަށް ލިބެނީ ކޯޗެއްތޯ؟ މި ރަށްރަށަށް މި ލިބެނީ މި ރަށަކީ ސުނާމީ ފަދަ ބޮޑެތި ކާރިސާތަކަށް ވިލުންތެރި މުޖުތަމަޢެއް ތިބި، ދިރިއުޅޭ އަދި އެކަމަށް ތައްޔާރުވެފަ ތިބި ކަމެއް ހިނގައިފި ނަމަ، ރަށުގަ އޮތް ކޮމިއުނިޓީ އެމަޖެންސީ ރެސްޕޮންސް ޓީމްސް ތަކުން ކުރިއާލާ ހަރަކާތްތެރިވާ، އަދި ރައްކާތެރިކަމުގެ އިރުޝާދުތަކާ ފިޔަވަޅުތައް އެޅުމަށް މި ރައްޔިތުންނަށް އިލްތިމާސް ކުރާ، އަދި އެފަދަ ހާލަތެއް ކުރިމަތި ވެއްޖެޔާ، އެ ފަރާތްތަކުން ކޮންކޮން ފިޔަވަޅުތަކެއް ނޫނީ ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރާނީ، އެކަން އެނގި ފަރިތަވެފަ ތިބި މުޖުތަމަޢެއް މި. އެހެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ސުނާމީ ރެޑީ ބޯޑް މި އެސްޓަބްލިޝް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރިއަށް މިހާރު މި ރާވާލާފަ މި އޮތީ. އެހެން އެގޮތުން އަޅުގަނޑުމެން މީގެ ޓާގެޓަކީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކީ ވެސް ސުނާމީ ފަދަ ބޮޑެތި ކާރިސާތަކަށް ރައްކާތެރި މުޖުތަމަޢެއް ދިރިއުޅޭ. އަޅުގަނޑު ކުރިން ވެސް މިދެންނެވި ފިޔަވަޅުތަކާ އެއްކޮށް، މި ޔުނެސްކޯ އައިއޯސީގެ މިންގަނޑުތައް ފުރިހަމަކޮށްފައިވާ ރައްޔިތުން ދިރިއުޅޭ މި ރަށްތަކެއްގެ ގޮތުގަ ކަނޑައެޅުން. އަދި އެއާ އެކީގަ މި ދިވެހި ރާއްޖެއަކީ ހަމަ މި ސަރަހައްދުގަ މި ސުނާމީ ފަދަ ބޮޑެތި ކާރިސާތަކަށް ވިލުންތެރި މުޖުތަމަޢެއް ދިރިއުޅޭ ގައުމެއްގެ ގޮތުގަ މި ކަނޑައެޅުން. އެހެން އެއީ އަސްލު އޭގެ އެންމެ ބޮޑު މަގްސަދަކީ. އާދެ، އަޅުގަނޑު ހަމަ އިތުރު ސުވާލުތަކާ އެކީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. The lights are on. The cameras are ready. And the mic is waiting for you. If you are 18, confident and full of spark, the mic is yours. TV host auditions now open in Dhivehi and English. Register today on the PSM Air app. އަދި ޕެނަލް ޑިސްކަޝަން ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ. އަދި އަޅުގަނޑު ބްރޭކަށް ދިޔުމުގެ ކުރިން ހިސާން ފާހަގަކުރައްވައިފި މި ހާއްސަކޮށް ސުނާމީ ރެޑީ ބޯޑުގެ ވާހަކަ. އޭގެ އިތުރުން ވެސް އަޅުގަނޑަށް އެނގޭ ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީން އެހެން ބޭފުޅުންނާ ގުޅިގެން ވެސް ހަމަ ރަށްރަށުގަ ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރައްވާ. މިސާލަކަށް ޕްލޭން ހެދުމުގެ މަސައްކަތްތަކާ، މި އެމަޖެންސީ ރެސްޕޮންޑް ޓީމްތައް ތައްޔާރު ކުރުމުގެ މަސައްކަތް. އޭގެ ތެރެއިން އެއް މަސައްކަތް ސަރޓަކީ، އެހެން ނޫންތޯ؟ ސަރޓް ނޫނީ އެމަޖެންސީ ރެސްޕޮންސް ޓީމްތައް ތައްޔާރުކޮށް، އޭގެ ސްޕެޝަލައިޒް ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދަވާ އެމްއެންޑީއެފް، އެހެން ނޫންތޯ؟ ކޮބާތޯ ތިބޭފުޅުން މިހާރު އެ ޕްރޮގްރާމް ރާވާފަ ގޮތީ އަދި ކިހާ ވަރަކަށް އޭގެ މުހިއްމުކަން މި ފެނޭތޯ؟ މިސާލަކަށް ކާރިސީ ހާލަތެއް ދިމާވާ ނޫނީ އެމަޖެންސީ ހާލަތެއް ދިމާވާ ގަޑީގަ. ކުރިން އަނެއް ޝާބިންގެ ވާހަކަ ފާހަގަ ކުރެއްވި ދެއްތޯ މި އަސްލު ކަމެއް ދިމާވާ އިރުގަ އެންމެ ބޮޑު އެއްޗެއް މި ހާސިލް ކުރެވެނީ އެ ތަނެއްގެ ތިބޭ ބަޔަކަށް ކުރެވޭ ކަމެއް. އޭގެ މާނައަކީ ހަމަ ލޯކަލް ކޮމިއުނިޓީ. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންގެ މި ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ހަމަ އެމަޖެންސީ ރެސްޕޮންޑަރސް ހަރަކާތްތެރިވުމަށްޓަކާ ވަގުތު ނަގާނެ. އަދި އަޅުގަނޑުމެންގެ ކަންކަން ހަމަޖެހި މިހުންނަ ގޮތުން ވަރަށް މި ރިމޯޓް މި ރަށްތަކެއްގަ މިހެން ދިރިއުޅެމުން ދާއިރުގަ ދަތުރު ކުރަން މިޖެހެނީ ކަނޑުމަގުން ކަމަށް ވާއިރު ހަމަ އެ ވިދާޅުވި ގޮތަށް ހަމަ ވަގުތުތަކެއް ނަގާނެ ރެސްޕޮންޑް ކުރުމަށްޓަކާ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މި ލޯކަލް ކޮމިއުނިޓީ އެމްޕަވަރ ކުރުން، އެ ވިލުންތެރި ބައެއް ގޮތުގަ އަޅުގަނޑުމެން މި ތަމްރީނުކޮށް އެގޮތަށް ބައްޓަން ކުރުން. ދެން އެކަމުގެ ތެރެއިން މި ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީން ގެންގުޅުއްވާ މި ކޮންސެޕްޓެއް އަސްލު އެއީ ސާޓަކީ، ކޮމިއުނިޓީ އެމަޖެންސީ ރެސްޕޮންސް ޓީމްސް އަސްލު ތަމްރީނު ކުރުން. ދެން އަޅުގަނޑުމެން މި އެމްއެންޑީއެފް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސުން އަޅުގަނޑުމެން މި ގެންދަނީ އޭގެ ތެރޭގަ އެއް ބައި ކަމުގަވާ އަލިފާން ނިއްވުމުގެ ބައި. ދެން އަޅުގަނޑުމެން އެ ތަމްރީނަށް މި ކިޔަނީ ކޮމިއުނިޓީ ވޮލަންޓިއަރ ފަޔަރފައިޓާސް ކިޔާފަ މި ތަމްރީނު ކުރަނީ. ދިމާވެދާނެ އަލިފާނުގެ ނުރައްކަލަކުން ރައްކާތެރިވުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ ގޮތްތައް މި ދަސްކޮށްދެނީ. އެހެންވީމަ އެއީ އަސްލު ސާޓުގެ އެއް ބައި. އެއް ބައި. ދެން އޭގެ އެ ފުރިހަމަވެގެން މި އަންނަނީ އަދި އެހެން އޭޖެންސީތަކުގެ އޭގެ ތެރޭގަ ރެޑް ކްރެސެންޓާ، އެންޑީއެމްއޭއާ، މި ހުރިހާ ދިމާލެއްގެ އަދި އިތުރު ތަމްރީންތަކެއް އައިސްގެން މުޅި އެތި ފުރިހަމަވަނީ. ދެން އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމަކީ ހަމަ މީގެ ކުރިން ވެސް ހަމަ ރައްޔިތުންނާ މި އޮންނަ ގުޅުން މި ބަދަހި ކުރުމުގެ ތެރެއިން ވެސް ކުރިޔަށް ގެންދާ ޕްރޮގްރާމްތަކެއް. އެހެންނަމަވެސް، އަސްލު ހަގީގަތުގަ އޭތި އެންމެ ބޭނުންވާ ގޮތަށް މި އައިލެންޑް ފަޔަރ ރެސްޕޮންސް ޓީމްސްތައް ހަމަ އެސްޓެބްލިޝް ކުރަނީ ކޮމިއުނިޓީ ވޮލަންޓިއަރ ފަޔަރފައިޓަރ ޕްރޮގްރާމް ހިންގާ. ދެން ދިމާވާ އަސްލު އެންމެ ބޮޑު މައްސަލަޔަކީ އެ ޓީމް އެގޮތަށް އެސްޓެބްލިޝް ކުރުމަށްޓަކާ ބޭނުންވާ އިކުއިޕްމަންޓް އަސްލު ނެތުން. ދެން މި ކަމަށް އަސްލު ހައްލު ލިބިގެން މިދިޔައީ ހަމަ މި އެންޑީއެމްއޭގެ ތެރެއިން ހަމަ މި ބޭރުގެ އެހީއާ އެކީގަ މި ހޯދި ޕަމްޕްތައް، އޭގެ އިތުރަށް ފަޔަރފައިޓިން އިކުއިޕްމަންޓްސްތައް. ދެން މީގެން އަޅުގަނޑުމެންނަށް ހަމަ މި ލިބުނު ޕަމްޕުތަކާ މީގެ ތެރެއިން ގާތްގަނޑަކަށް 25 ރަށަކަށް އަޅުގަނޑުމެން އެކަން ކުރަން މި ނިންމިން އޭގެ ތެރެއިން. އެހެންވީމަ އެ ގޮތަށް އެ މި ޓީމްތައް މި އެސްޓެބްލިޝް ކުރީ. މި ހަމަ މި ތަމްރީނު ހިންގާފަ، އައިލެންޑް ފަޔަރ ރެސްޕޮންސް ޓީމްސްގެ ގޮތުގަ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ އިންނަ އެސެޓެއް ގޮތަށް މި ވޮލަންޓިއާސުންގެ މައްޗަށް ހިމެނޭ ޓީމެއް ގޮތަށް މި ތަމްރީނު ކުރީ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ މި އެއާ ގުޅިގެން ހަމަ މި ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ވެސް ލިބިގެން ގޮސް އަޅުގަނޑު ހަމަ އޭގަ މި ހަމަ މަތިވެރި ކިޔާ ރަށެއްގަ އަޅުގަނޑުމެން އެ އެސްޓެބްލިޝް ކުރި ޓީމް އެންމެ ފުރަތަމަ ކޮށްގެން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު އެންމެ މި ކަމެއް ދިމާވީމަ އެންމެ އަވަހަށް ހަރަކާތްތެރިވެވޭ މި ފަޔަރ ސްޓޭޝަނަކަށް މި އިންނަނީ ހަމަ މާލެ އޭރުގަ އިނގޭތޯ. ދެން އަނެއް ގާތްގަނޑަކަށް ދޮޅުގަޑިއެއް ހާއިރު އެބަ ނަގާ އަޅުގަނޑުމެން އެ ހިސާބަށް ދާން. އެހެންނަމަވެސް އެ ޓީމް އެސްޓެބްލިޝް ކޮށްފަ އޮތީމަ އެ ޓީމުން ނިކުމެ އެ އަލިފާން ނިއްވާލީ 15 މިނެޓު ތެރޭ. އެހެންވީމަ އޭގެ މާނަޔަކީ އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެގޮތަށް އެ އިތުރަށް މި ޓީމްސްތައް މިގޮތަށް މި ތަމްރީނު ކޮށްގެން އަޅުގަނޑުމެންގެ މި ޔުނީކް ޖޯގްރަފީގަ ހަމަ ވަރަށް އިފެކްޓިވްކޮށް މަސައްކަތް ކުރެވޭނެ ގޮތެއް އެއީ. ދެން ހަމަ އެއާއެކީގަ ފާހަގަ ކޮށްލަން އަޅުގަނޑުމެން މި ރިސޯޓް ތަކުގަ ވެސް މި ރިސޯޓް ރެގިއުލޭޝަން، ފަޔަރ ސޭފްޓީ ރެގިއުލޭޝަންގެ ތެރެއިން އެބަ މި ކޮންމެހެން އެބަ ތިބެންޖެހޭ މި ފަޔަރފައިޓަރުން އެ މި ރިސޯޓްތަކުގަ. އެގޮތުން ވެސް އަޅުގަނޑުމެން އެ ޓީމުތައް އެބަ ތަމްރީން ކުރަން މި އިންޑަސްޓްރިއަލް ފަޔަރ ބްރިގޭޑް ކިޔާފަ ތިބޭ ޓީމުތަކެއް ގޮތަށް. މި ޓީމުތަކުން ވެސް ހަމަ ކަމެއް ދިމާވެއްޖެޔާމު އެބަ ހަރަކާތްތެރިވެވޭ ރަށްތަކަށް. އެހެންވީމަ އަސްލު މި ކަހަލަ މި ޕްރޮގްރާމްސްތައް އިތުރަށް އެންހޭންސްކޮށް ހަމަ މިގޮތަށް ދެމެހެއްޓުމަކީ އެއީ ހަމަ މި ހުރިހާ ކޮޅަކުން ވެސް އޭގަ ފައިދާތަކެއް ހުރި. އަޅުގަނޑުމެންގެ މި ޔުނީކް މި އައިލެންޑް ސެޓަޕްގަ ހަމަ މި އަޅުގަނޑު ދަންނަވާނީ މި އިތުރަށް އަދި ޕްރޮމޯޓް ކޮށްގެން މި ހަމަ ދުނިޔޭގެ ފެންވަރުގަ ވެސް މިކަހަލަ ކުދި ޖަޒީރާ ގައުމުތަކުގަ އެންމެ ރަނގަޅަށް އެކަން ކުރެވޭނެ އެއްގޮތް ކަމުގަ މި ވާނެ ކަމެއް. އެއީ އަސްލު އަޅުގަނޑުމެންނަށް މީގެ ހަގީގަތަކީ ކޮންމެ ރަށެއްގަ ފަޔަރ ސްޓޭޝަނެއް ގާއިމެއް ނުއެއް ކުރެވޭނެ. ދެއްތޯ؟ އެއީ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ކަމެއް. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ހަމަ މިކަހަލަ މި ކަންކަން މި ބައްޓަން ކުރެވިފަ މި ހުންނަނީ މީހުން ގިނަ ތަންތަނަށް މިގޮތަށް ބެދިގެން އަސްލު މި އެއްޗިތައް މި އެސްޓެބްލިޝް ކުރާނެ. އެހެންވީމަ އެގޮތުން ބަލާއިރު ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ ވެސް އަދި ހަމަ މި އެންޑީއެމްއޭގެ ތެރެއިން ވެސް އިތުރު މި ކަހަލަ އަނެއް އިކުއިޕްމަންޓްތައް ހޯދުމުގެ މަސައްކަތްތައް މިހާރު ވެސް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްތައް އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ހަމަ މި ކުރިއަށް ގެންގޮސް އިތުރު ރަށްރަށުގަ މި އެސްޓެބްލިޝް ކުރުމުގެ މަސައްކަތްތައް ހަމަ ކުރިއަށް ދާނެ. އަދި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ފާހަގަކުރެއްވި އެއްކަމެއް މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމުގަ ކާރިސާއަކަށް، ކާރިސީ ހާލަތަކަށް ތައްޔާރުވުމުގަ ވެސް ހުރިހާ މުއައްސަސާއެއްގެ ގުޅުން އޮތުން، ހުރިހާ މުއައްސަސާއެއްގެ މީގެ ބައިވެރިވުން އެހެންނޫންތޯ؟ ކޮބާތޯ ފުލުހުން މީގެ ކިހާ ވަރަކަށް އެބަ ބައިވެރިވޭތޯ؟ ހަމަގައިމުވެސް ތަމްރީނުތަކުގަ ވެސް އަދި އެހެން ކަންކަމުގަ ވެސް ފުލުހުންގެ ދައުރު ވަރަށް ބޮޑު އެހެންނޫންތޯ؟ ބައިވެރިވެސް ވޭ. ޝަރީފް ކޮން ކަމެއްތޯ ފާހަގަކުރައްވަނީ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ގާތް ގުޅުމެއް އިނދޭ އިނގޭތޯ. އަދި ހާއްސަކޮށް ހަމަ މި ސުނާމީއަށް ފަހުގަ މި ދިމާވާ ހުރިހާ ހާދިސާތަކެއްގަ ވަރަށް ގާތުން މަސައްކަތް ކުރެވޭ. އަދި އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުންގެ ފަރާތުން ލިބެންޖެހޭ އެހީތެރިކަމާ ތަމްރީނާ މި ހުރިހާ ވަސީލަތެއް އެބަ ލިބެމުން އެބަދޭ. އަދި ހަމަ ހާއްސަކޮށް އެ ބޭފުޅުންނަށް ރާއްޖެން ބޭރުން ލިބޭ އެކި އެކި މި ތަމްރީން ޕްރޮގްރާމްތައް އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރަމުން ގެންދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަނީ އެގޮތަށް މި ތައްޔާރު ވަމުން. އެ ދާއިރުގަ އަޅުގަނޑުމެން މިހާރު މި ކުރާ މަސައްކަތަކީ އެމްއެންޑީއެފް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިމެނިގެން މި ކުރާ މަސައްކަތްތަކެއް. މިހާރުވެސް މާލޭގަވެސް މި ފެންބޮޑުވާ ކޮންމެ ވަގުތަކީ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން އެކަމަކަށް އެޓެންޑް ވާ ވަގުތުތަކެއް މި އަންނަނީ. ހާއްސަކޮށް އެމްއެންޑީއެފް މީހުންނާއެކު. އަދި މި ދިގުދެމިގެން ދާ ހާލަތެއް އަތުވެއްޖެ ކަމަށް ވަންޏާމު، އެންޑީއެމްއޭގެ އިންނަ ސެންޓަރަށް އަޅުގަނޑުމެން ވެސް މި ހުރިހާ ބޭފުޅުން އެއްތަނަކަށް އެއްވެ، މިކަމަށް އަޅުގަނޑުމެން ތައްޔާރު ވެގެން ކުރަން ޖެހޭ މަސައްކަތްތަކެއް ހަގީގަތު ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާނީ މި އާންމު ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުވިފަ އޮތުމަކީ މީ ވަރަށް މުހިއްމު ކަމެކޭ. އޭގެ އަޅުގަނޑުމެންނަށް ވެސް މި ފާހަގަ ކުރެވެނީ ހާއްސަކޮށް އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދާ އިރުގަ ގިނަ ފަހަރަށް އެ ވަސީލަތް ނެތުން ވެސް މީ އަޅުގަނޑުމެންނަށް އޮންނަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ގިނަ ފަހަރަށް ކައުންސިލް ތެރޭގަ ހުންނަ ކޮންމެސް ޕަމްޕެއް ބޭނުންކޮށްގެން އަޅުގަނޑު ގިނަ ފަހަރަށް މި މަސައްކަތް ކުރަން މި ޖެހެނީ. އެހެންނަމަވެސް އެއީކީ އެވަގުތަކަށް އެންމެ އެކަށޭނަ ވަސީލަތަކަށް ނުވޭ. ދެން އަޅުގަނޑުމެން ވަރަށް ގިނަ އެންޑީއެމްއޭގެ މި އެދިގެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ހީވަނީ މިހާރު އަޅުގަނޑުމެންނަށް ވަސީލަތްތަކެއް ލިބިއްޖެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އެ ވަސީލަތަކީ އެއީ އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާއިރުގަ މިކަމަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދާނެ މި ވަސީލަތްތަކެއް. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތައް ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާނީ މިހާރު އަޅުގަނޑުމެންނަށް މި ލިބުނު ވަސީލަތްތަކުގެ އަލީގަ. އަޅުގަނޑު ޝާބިން ފުރުސަތު އަރުވާނަން. މި ތިބޭފުޅުންގެ މަސައްކަތް ވަރަށް ބޮޑަށް ބިނާ އެބަވޭ ތިބޭފުޅުންގެ ވޮލަންޓިއާސް ނޫނީ އެ ބޭފުޅުންގެ މަސައްކަތަށް. މި ކޮބާތޯ ފާހަގަކުރައްވާ، އެ ބޭފުޅުން އެ މޯޓިވޭޓް ކުރުމުގެ މަސައްކަތް ވެސް ކުރައްވާކަން ކުރިން ފާހަގަކުރައްވާފަ އެހެންނޫންތޯ؟ ކިހާ ވަރަކަށް އެ އިންޕުޓެއް ނޫނީ އެ ބޭފުޅުންގެ ފަރާތުން ލިބޭތޯ؟ އަދި ހާއްސަކޮށް އެ މިހާރު ހާލަތު ބަދަލުވެއްޖެ. ކުރީގެ އަޅުގަނޑުމެން ތިބި ހާލަތެއްގައެއް ނޫން މިހާރު މި ތިބީ. ވަސީލަތުގެ ގޮތުން ހުރިހާ ބޭފުޅުން އެކަން ފާހަގަކުރައްވާފަ. އަދި އެ މަސައްކަތް ބިނާވެސް ވަނީ އެކަމަށް އެހެންނޫންތޯ؟ ކިހާ ވަރަކަށް ސްޓްރަކްޗަރ ބަދަލުވެއްޖެތޯ؟ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގެ އެހީ ފޯރުކޮށްދިނުމުގެ އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ ނާޒުކު ނިކަމެތި ފަރާތްތަކަށް. އޭގެ ތެރޭގަ ރަށު ރައްޔިތުން އިޖާބަ ދޭއިރުގަ އާންމު ގޮތެއްގަ އަންހެނުން ބާރުވެރި ކުރުވުމަކީ އެ ރަށެއް ބާރުވެރި ކުރުވުން. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ފޯކަސްއެއް. ދެން އެއާއެކީގަ ހަމަ ރާއްޖޭގެ މުޖުތަމަޢުގަ ދިވެހިންނެކޭ ގާތްގަނޑަކަށް އެއް އަދަދަކަށް ބިދޭސީން އެބަ އުޅޭ. އިނގޭތޯ؟ އެހެންވީމަ ބިދޭސީ ފަރާތްތަކަށް މިކަހަލަ ހާލަތެއްގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ސިސްޓަމަކީ ކޮބާތޯ؟ އަދި މި ސިސްޓަމެއް ނެތް ހާލަތެއް ނޫނީ ހަމަ މި ސިސްޓަމު ބޭރުގަ މި ތިބޭ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނީ ވެސް ކިހިނެއްތޯ؟ އިންސާނީ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އިނގޭތޯ؟ އެހެންވީމަ މި މަސައްކަތްތަކަކީ ހަމަ ފަސްޓް ރެސްޕޮންޑަރސް އަދި އެންޑީއެމްއޭއާ އެކުގަ ހަމަ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތްތައް. ދެން ތި ފާހަގަކުރެއްވި ޕޮއިންޓްގަ ދަރުމަވެރިން މޯޓިވޭޓް ކުރުމަކީ ދިވެހި ރެޑް ކްރެސެންޓްގެ އެންމެ މުހިއްމު އެއް މަސައްކަތް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ކޮންމެ އަހަރެއްގަ މި ޑިސެމްބަރު 5 މި ފާހަގަކުރަނީ ބައިނަލްއަގްވާމީ ދަރުމަވެރިންގެ ދުވަހުގެ ގޮތުގަ، އެ ބޭފުޅުން ކޮންމެ އަހަރަކު އެ ދެއްވާ މި ދަރުމައަށް މަސައްކަތް ކުރުމަށް ދެއްވާ ހިދުމަތުގެ އަގު ވަޒަން ކުރުމުގެ މަސައްކަތްތައް އެބަ ކުރެވޭ. ދެން އެއާ އެކުގަ ދަރުމަވެރިން ރާއްޖޭގަ ބިނާކޮށް ތަމްރީނު ދެވި، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ރާއްޖެއިން އެހެން ގައުމުތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވެސް. މިސާލަކަށް ފިލިޕީންސް ހަޔާން ތޫފާން، ނޭޕާލް އާތްކުއޭކަށް ރާއްޖޭގެ ދަރުމަވެރިން އެބަ ތިބި އެ އިޖާބަ ދިނުމަށް އެ ގައުމުތަކަށް ޑިޕްލޮއި ކުރެވިފަ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް މިހާރު ކުރިޔާ ބަލާފަ މިހާރު ހޯދިފަ. އަޅުގަނޑު ހީވަނީ މި މައުޟޫޢުގަ ހަމަ ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކޭނެ. އެހެންނަމަވެސް ވަގުތު ނެތުމާއެކު އަޅުގަނޑުމެން ނިންމާލަން މިޖެހެނީ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ވަރަށް ކުރުކޮށް އެއްޗެއް ވިދާޅުވާން ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ފުރަތަމަ ޝަރީފަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަދިވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން މި ހުރިހާ އެންމެން އެކުގަ މަސައްކަތް ކުރެވޭނެ ނިޒާމެއް އަދިވެސް މިއަށްވުރެ ރަނގަޅު މި ޖޮއިންޓް އެޖެންސީއެއް ގާއިމްކޮށްގެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އޭރުން އަދިވެސް މި ދިމާވާ މި ހާދިސާތަކުން ގެއްލުން ކުޑަވެ ވަގުތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ނިޒާމެއް ގާއިމް ކުރެވިދާނެ. އަދި ހަމަ އެއާއެއްކޮށް އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުވުމަކީ މީގަ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ އެވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. ޝާބިން. ޝަރީފް ފާހަގަކުރެއްވި ގޮތަށް ކޮލެބޮރޭޝަން އެންމެ އެކުގަ މަސައްކަތް ކުރުން ވަރަށް މުހިއްމު. އަދި ހަމަ އެއާއެކީގަ އާއްމު ފަރުދުން އަމިއްލަ ހައިސިއްޔަތުން ކުރެވޭނެ ކޮން ކަމެއްކަން ދެނެގަތުން ވެސް ވަރަށް މުހިއްމު. އިނގޭތޯ؟ ހަމަ ސުނާމީ ފަދަ ކަންކަމަކީ ނޫނީ ބިންހެލުން ފަދަ ކަންކަމަކީ އާލީ ވޯނިން ދިނުން ވަރަށް ކުޑަ ލީޑް ޓައިމެއް މި ދެވެނީ. އިނގޭތޯ؟ އެހެންވީމަ މާދަން ވެސް ހަމަ އިރާދަކުރެއްވިޔަކާ ނުވާނެ، އެކަމް ހަމަ ވުމުގެ ފުރުސަތު އޮވޭ. އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ ހާލަތަކަށް އަމިއްލަ ފެމިލީ ނޫނީ ހަމަ އަމިއްލަ މުޖުތަމަޢު ތެރޭގަ ކުރެވޭނެ ކޮން ކަމެއްކަން ދެނެގަނެ އެގޮތަށް ދުވަހުގެ ކަންކަން ތަރުތީބު ކުރެވިފަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން ފަސްޓް ރެސްޕޮންޑަރސްގެ ފަރާތުން ހަމަ އެރުވޭނެ ޔަގީން ކަމަކީ އެއްދުވަހަށްވުރެ އަނެއްދުވަހު މަސައްކަތް މި ދެނީ ތަރުތީބު ކުރެވެމުންނޭ. އެކަމު އަދި ކުރަން ވަރަށް ގިނަ މަސައްކަތް އެބަހުއްޓޭ. ނަދީމް. ފާހަގަކޮށްލާނެ މި ހޭލުންތެރި ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހޭލުންތެރިވުމަށްޓަކާ މަސައްކަތް ކުރަން ވެސް އެބަޖެހޭ. އަޅުގަނޑުމެން ވެސް އެބަ ގެންދަން އެކި ކަހަލަ މި ހަރަކާތްތައް. ރަމްޟާން މަސް މިއޮތީ ކުރިއަށް، އަޅުގަނޑުމެންގެ ފަޔަރ ޕްރިވެންޝަން ވީކް ވެސް އޮންނާނެ ކުރިއަށް. އޭގަ ވެސް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. ހަމަ އެކަހަލަ ކަންކަމުގަ ހަމަ މި އެޓެންޑްވެ މައުލޫމާތުތައް ހޯދުން ވަރަށް މުހިއްމު. ދެން ހަމަ ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ހަމަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަކީ، އެހެމަ އެކަން އަޅުގަނޑުމެންގެ އެކްސަސައިޒްތައް ވެސް އެބަ ބޭއްވޭ. ހަމަ އޭގެ ތެރެއިން ވެސް އެ ފުރުސަތު އެބަ ލިބޭ. އެ ހަރަކާތް އެގޮތަށް ކުރިއަށް ގެންދިޔުމާ. ދެން ހަމަ އެންމެ ފަހު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކަމެއް ދިމާވާ އިރުގަ އެ އަޅުގަނޑުމެންގެ ފަރާތުން އަބަދުވެސް އެ ފެންނަ ކެތްތެރިކަމާ އެއްބައިވަންތަކަން. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި އެމަޖެންސީ ރެސްޕޮންޑާސްއުންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ. ހަމަ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ މި ފުރުސަތުގަ ސޮރީ. އަޅުގަނޑު ހިސާނަށް ފުރުސަތު ދަންނަވަން. މި ކާރިސާތަކަށް އިޖާބަ ދިނުމުގަ ފުރަތަމަ އިޖާބަދޭ މުއައްސަސާތަކުގެ ރެސްޕޮންސް ކެޕޭސިޓީ އިތުރުކުރުމަކީ ވެސް އަޅުގަނޑުމެން މިހާރު ހަމަ ކުރަމުން ގެންދާ މަސައްކަތެއް. ހަމަ ކުރިއަށް އޮތް ތަނުގަ މި ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތްކުރާ ފުލުހުން، އެމްއެންޑީއެފް، ފަޔަރ އަދި ހަމަ އެމްއާރްސީ ވިޔަސް މި ހޯދަންޖެހޭ އިކުއިޕްމަންޓްސްތަކާ އަދި ރަށްރަށުގަ މި ގާއިމް ކުރަންޖެހޭ ހިދުމަތްތައް އޭގެ ތެރޭގަ ހަމަ އިކުއިޕްމަންޓްސް ވިޔަސް އެ ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ހަމަ މި ގެންދަނީ ކުރިއަށް. އަޅުގަނޑު ފައިނަލީ އެކަ ދަންނަވާލަން ބޭނުންވަނީ ވިލުންތެރި ރާއްޖެއަކަށް މި އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ޗޮއިސްއެއް އޮތް ކަމެއް ނޫން. އެއީ ކުރަންޖެހޭ ކަމެއް. ކުރިއަށް އަންނަން އޮތް ޖީލްތަކަށް ދިވެހިރާއްޖެ މިގޮތުގަ މި އެ ފަރާތްތަކަށް ފޯރުކޮށްދެވެން މި އަންނަނީ މިހާރު އަޅުގަނޑުމެން މިފަދަ ކާރިސާތަކަށް ވިލުންތެރި މުޖުތަމަޢުތަކެއް ބިނާކޮށްގެން. އެހެންވެ އެ މަސައްކަތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަރަކާތްތެރިވާންޖެހޭ. އާދެ، ކުރިން އަޅުގަނޑު ދަންނަވާލި މި މައުޟޫގަ ހަމަ ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް ވަގުތު ނެތުމާއެކު މިހާ ހިސާބުން މި ނިންމާލަން މި ޖެހެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަތަރު ބޭފުޅުން ވަޑައިގެން ދެއްވި މައުލޫމާތު. އާދެ، މި ބޭފުޅުން ހަމަ ފާހަގަ ކުރެއްވިހެން ވިލުންތެރި ރާއްޖެ ގާއިމްކުރުމަށް، ވިލުންތެރި ރާއްޖެ ހެދުމަށް، އުފެއްދުމަށް ނޫނިއްޔާ އެކަމަކަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންނަށް އޮތް ޗޮއިސްއެއް ނޫން، އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އަދި އެކަމަށް މި މަސައްކަތް ސަރުކާރުން ވެސް ދިވެހި ރާއްޖެއަކީ ވިލުންތެރި ރާއްޖެއެއް ގޮތުގަ ކަނޑައެޅުމަށް 2030 އަންނަން ވާއިރަށް އެ މަސައްކަތް މި ލަނޑުދަނޑިއެއް ގޮތުގަ ކަނޑައަޅުއްވައިގެން މަސައްކަތް އެބަ ކުރައްވާ. އެކަމުގަ މި ބޭފުޅުން ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑުމެން ފަރުދީ ލެވެލްގަ ވެސް ކުރެވިދާނެ ކަންކަން ހުންނާނެ. އެކަމުގަ އަޅުގަނޑުމެން ފަރުދީ ލެވެލްގަ ވެސް އަދި މުއައްސަސާތަކުގެ ލެވެލްގަ ވެސް މަސައްކަތް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މިހާ ހިސާބުން ޕެނަލް ޑިސްކަޝަން އަޅުގަނޑު ނިންމާލާނަން. ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.